އަޅުގަނޑަކީ މީހަކާ އިނދެގެން މާލޭގެ މާޑުމަތީގޭގެ ބައްޔެއް ކުއްޔަށް ހިފާގެން މާލޭގެ އުޅެމުން އާ މީހެއް. ސީނު ހިތަދޫ ކަށިމާގެ އިބްރާހިމް ދީދީ، އެނެއްގޮތަށް ވަނަމަގަން ނަމުގަ ބައެއް މީހުން ކިޔާ އުޅޭނެ ބިޔަރު އިބްރާހިމް ދީދީ. ދެން އަޅުގަނޑު މި ދެކުދިންނާ ދެކުދިންގެ މަންމަ ގޮވާގެން މާލޭގެ ވަރަށް ރަނގަޅަށް އުޅެ އުޅެ ހުއްޓާ ގާފުދާލު ވާދު އިބްރާހިމް ވަޖުދީ ރާވަން ދިޔަ ބައިސްކަލެއް އަޅުގަނޑު ރާވާދިނީ. އެއީ އަޅުގަނޑަކީ ބައިސްކަލެއް ވެސް ހަދާ މީހެއް. ދެން މި ބައިސްކަލް ރާވާދިން ފަހުން އެއްމަސް ފަހުން އަޅުގަނޑު ޕޮލިސް އޮފީހަށް ގެންދިޔަ. ގެންގޮސް އެ އަހަރު މާ ހަނދާނެއް ނެތް ދެން މިހާރަކު. ގެންގޮސް އަޅުގަނޑާ ހުސެން ޞާލިޙު ސުވާލު ކުރަނީ، މި މަހުގެ ތެރޭ ކިތައް ބައިސްކަލު ހަދާފިންތޯ؟ ދެން އަހަރެން ޖަވާބުގަ ބުނި މި މަހު ތެރޭ ހެދުނު ބައިސްކަލުގެ އަދަދު ހަމަ މިހެން އިނދެލާފަ ބުނާކަށް ނޭނގޭނެ. ސުވާލު ކުރި މި ހުސެން، ހުސެން ޞާލިޙު. ހުސެން ޝާކިރު. ހުސެން ޝާކިރު. ސުވާލެއް ކުރީ ހުސެން ޝާކިރު. ދެން އަޅުގަނޑު ބުނެފަ އޮންނާނީ މިވަގުތު ހަމަ ބުނެދޭކަށް އެހެން ނޭނގޭ. އެހެން ނަމަވެސް މި ލިޔެކިޔުމުން އެނގެން ހުންނާނެ. ބުނީމަ އޭނަ މި ބުނީ އެންމެ ރަނގަޅޭ. ދެން މި މަހުގެ ތެރޭ ނޫނަސް ގާފުދާލު ވާދު އިބްރާހިމް ވަޖުދީ ބައިސްކަލެއް ހަދާދިނީ ކޮން ތާރީހެއްގެ؟ މަ ބުނީ އޭ މި މަހެއްގެ ނޫނޭ. އޭ މި ހުސްވި މަހުގެ ކުރީކޮޅުގައި. ބުނީ ދެން މި ބައިސްކަލު ހަދަން އިބްރާހިމް ދީދީ ކާރިއަށް މި މީހާ ތަކެތި ގެންގޮސްގެން އުޅެނީ ވަކިންހޭ ނޫނީ ބައިސްކަލު ހުރި ގޮތެއްހޭ؟ މަ ބުނީ ވަކިންނޭ. ހުރި ގޮތަކަށް ނޫނޭ. ދިޔައިރު މި ބައިސްކަލު ގެންދިޔައިރު ބައިސްކަލު ކުރީ ކަފިގަނޑެއް ވެސް ނެތޭ. ދެން އަޅުގަނޑު މި ބައިސްކަލާ ހަވާލުވެގެން އިބްރާހިމް ވަޖުދީއަކީ އަޅުގަނޑާ އެކީ އެއް މަސައްކަތެއްގެ ހުޅުލެ އެއާޕޯޓުގެ އުޅެފާ މި މީހަކަށް ވާތީ ރައްޓެހި ގޮތުގަ އޭނަ މި ބައިސްކަލު އެއްކޮށް ދިނީމެ. އެދިން ދިނުމުގަ އަޅުގަނޑު އެއްވެސް ހާލެއްގަ އެ ވަގު ބައިސްކަލެއް ކަމަކަށް ނުދެކެމެ. ދެން މި ބައިސްކަލު ރާވާ ނިމިގެން މީގެ ކަފިގަނޑު ވެސް ހުސެން އެ ހަމަ ވަޖުދީ ގިނާ ކަފިގަނޑު އަޅުގަނޑު އެ ލައްވާ ދަވާދު ވެސް ނުލާ އެ ކަފިގަނޑު ހުންނާނެ. މި ނިންމާފަ ދީފީމެ. ދެން ހުސެން ޞާލިޙު މި ކުރި ސުވާލާ މި ބުނަނީ މި ބައިސްކަލުގެ މި ކުރީ ކަފިގަނޑަކީ މީ ކާކު ކަފިގަނޑެއް ހެއްޔޭ؟ މަ ހުސެން ޞާލިޙު ކާރި ހަމަ ނަންގަތީމެ ވަރަށް އަދަބުވެރިކަމާއެކީ ކަފިގަނޑަކީ ތީ ހަމަ ވަޖުދީ ގިނާ ކަފިގަނޑެކޭ. ދެން ބުނޭ މީގެ ހެއްކެއް ހުންނާނެ. ދެން މަ ބުނީ ތީގެ ހެއްކަކަށް ވަކި މީހަކު ހޯދާކަށް އަޅުގަނޑު އެގޮތަކަށް ނުވިސްނަމޭ. އެހެންނަމަވެސް އަޅުގަނޑު އަންހެނުންނާ އަޅުގަނޑާ ދެމީހުން އެކަނި އެ ދުވަހު އެގޭ ކޮޓަރީގަ ތިބި އެ ރޭގަނޑެކޭ. ދެން މި މައްސަލާގަ އަޅުގަނޑު ޝަރީއަތުން ހުކުމް ކުރީ 1 އަހަރާ 6 މަސް ދުވަހަށް އަރުވާލުން. އަރުވާލުމަށް ހުކުމް ކުރީ. ހުކުމް ކުރީމަ ދެން އަޅުގަނޑު ގަސްތު ކުރީ އަޅުގަނޑު އަންހެނުންނާ ކުދިން ވެސް ގޮވާއިގެން، ދެ ކުދިން ވެސް ގޮވާއިގެން އެ އަރުވާލާ ރަށަކަށް ދިޔުމަށް. މިގޮތަށް ގަސްތުކޮށްގެން އުޅެނިކޮށް އިސްތަފާ އިބްރާހިމް މަނިކަކީ ވަރަށް މާ ގުޅޭ ރައްޓެއްސެއް އެއީ. އެއީ ދެން ޑިފެންސުގެ ބޮޑު މީހާ، އަނެއްކާ ޕްރިޒަން ޑިވިޝަނުގެ ބޮޑު މީހާ. އިބްރާހިމް މަނިކު މާ ވާހަކަ ދައްކާ ބުނެފި ދެން އަރުވާލާފަ ދުރަށް ރަށަކަށް ދިޔުމަށް ވުރެ ރަނގަޅުވާނެ ހިންމަފުއްޓަށް ބަދަލުވާ ބޭނުމޭ. ހިންމަފުއްޓަށް ބަދަލުވާށޭ ތިމެންނަ މި ބުނީ އަރުވާލާފަ ވަކިން ދާން ދުރު ރަށަކަށް، މާލެއާ ދުރު ރަށެއްގެ ހުންނަން ވީމަ، އިބްރާހިމް ދީދީއަށް ވެސް ކުދިންނަށާ އިބްރާހިމް ދީދީއަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ދަތިކަމެކޭ. އެހެންވީމަ ހިންމަފުށީ ވެސް ހަމަ އަރުވާލި މީހެއްގެ ނަމުގަ ހުރެވޭނެ. ތިމަންނަ ހިންމަފުށިން ޖާގައެއް ހޯދާ ދީފާނަމޭ. ދެން ހިންމަފުށިން އިބްރާހިމް މަނިކު ޖާގައެއް ހޯދާ ދިނީމަ، ހަމަ ސަރުކާރު އެމީހުން ގާމާދޫގެ އެދުއްވާ ދޯނިން އަޅުގަނޑުގެ ހުރިހާ އެއްޗެއް އެނދާއި ތައްޓާއި ތެއްޔާއި ހައްކާ އުނދުނާއި މި ހުރިހާ އެއްޗެއް ކުދިންނާއި އަންހެނުންނާއި ހިންމަފުއްޓަށް ގެނައި ވެސް. އިނަސް އަޅުގަނޑު ހުންނަނީ ހިންމަފުށި ގެއެއްގެ. އަޅުގަނޑު ގާމާދޫ ރޯދަމަސް ނޫނިއްޔާ ދަނީ 8 ޖެހީމަ ގޮސް ސޮއިކޮށްލާފަ މީހުން ނެރެގެން އަޅުގަނޑު މަސައްކަތް ކުރުވާފަ އެމީހުން 4 ޖެހީމަ ގޮޅިއެއް ވައްދާ އަޅުގަނޑު ދަނީ ހިންމަފުއްޓަށް. އަޅުގަނޑު ކާއި އުޅެނީ ވެސް ގެއިން ހިންމަފުށި. އެހެންނަމަވެސް ސިފައިންގެ އަޅުގަނޑު މި ބަދިގެ ކޮއްތުވެސް އޮވޭ. އެއީ އޭރު ސިފައިންގެ ސަރުދާރަކަށް ހުރި ބިޑި ނައީމު އޭނައަކީ އަޅުގަނޑަށް ވަރަށް ހެޔޮ މީހެއް. އޭނަ އޮންނަނީ އަންގާފަ އިބްރާހިމް ދީދީ މި ސިފައިންގެ މޭސްރޫމުން ކާށޭ ވެސް. އެކަމަކުވެސް އަޅުގަނޑު ކުދިންނާ އެއްކޮށް ކާންވެގެން ދާނީ ހަމަ ރަށަށް ހިންމަފުއްޓަށް. މިހެން އުޅެމުން އަ ދުވަސްވަރު ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭ އަތުވެއްޖެ ރޯދަމަސް. ރޯދަމަސް އާއިމެ ރޯދަމަހުގެ ފެރެތުމަ ދުވަހު އަޅުގަނޑު ދާން ޖެހެނީ ގާމާދޫ 9 ޖެހީމަ. ދެން އަޅުގަނޑު ހެއިނުލެވި އޮއްވާ އަންހެނުން ގޮވާފަ މި ބުނީ ގަޑި ޖެހިއްޖެ. ބުނީމަ އަޅުގަނޑު ވެސް އަވަހަށް ގަޑި ބަލާލިއިރު ތެދެއް ގަޑި ޖެހިއްޖެ. ދެން އަޅުގަނޑު އަވަހަށް ތެޅިގެން ބައިސިކަލެއް އަރާގެން ދުއްވާގެން މިދިޔަ ގާމާދޫ. ދިޔައިރު ގާމާދޫގެ ފިނިއަށީގެ މީނީ ގާމާދޫގެ އެއިރު ވެރިޔަކަށް ހުރި މި ނަސީމާ އެ ރަށު އެއިރު އެތާނގެ ސިފައިންގެ ވެރިޔަކަށް ހުރި ހުއްކަހުދުން ތުއްތު އެ ދެ މީހުން. އަދި ވެލިނގިލީ ކުއްޖެއް އިން އޭނައަކީ ޖަލު މީހެއް ކުއްޖެއް އޭނަ ކިޔާނީ ތޯތާއޭ. ވަނަމަކަށް ދެން އަޅުގަނޑު އޭނަ ގޮތަށް އޭނަގެ ނަމެއް ނުދަންނަ. އަހަރެން ކާރީގެ ނަސީމު ބުނެފި ދެން އިބްރާހިމް މިއަދު މި ފެރުތުމަ ދުވަސް މަސައްކަތެއް ކުރާނެ ކަމެއް ނެތޭ، އަންނާށޭ ޑިގު ކުޅެން. ދެން އަޅުގަނޑު ހަމަ އެމީހުންނާއެކީ ޑިގު ކުޅެން އެތާގަ ޖައްސާލި. ޖައްސާލާ ޑިގު ކުޅެން އިނދެ 11 ޖެހީމަ ދެން އަޅުގަނޑު ނަސީމަށް ނަންގަމޭ ކަތުރު ދޭންވާނެ މަގޭ ބޯ ކޮށާލަން މިއަދު. ބުނީމަ ނަސީމު މަގޭ އަތަށް ތަޅުދަނޑި ދީފަ ބުނީ ވައްގަނޑު ހުޅުވާލާ ނަގައިގެން ދާށޭ. ދެން އަޅުގަނޑު އޮފީހަށް ވަދެ އޮފީހުގެ ވައްގަނޑު ހުޅުވާލާ ކަތުރު ނަގައިގެން މިދިޔަ ހިންމަފުއްޓަށް. ގޮސް ހިންމަފުށީ މިސްކިތާ ހަމަވި އިރު، އެއިރު މެންދުރު ނަމާދަށް ބަންގި ދީފަ މީހުން މިސްކިތުން ފައިބަނީ. އަޅުގަނޑު ގޮސް ގެޔަށް ވަދެ ހަމަ ކުޑަ އިރުކޮޅެއް ނުވަނީސް ހައްވާ މުހައްމަދު މަރާފިޔައްވާ ފެނިއްޖެ ކިޔާފަ ރަށުތެރެއިން އަޑު އިވިއްޖެ. އިވިގެން ދެން މި އަޑާ މެދުގަ ވިސްނާލިއިރު މި އަޑަކީ މި ހިންމަފުށިން ހައްވާ މުހައްމަދު، ހިންމަފުށި ހައްވާ މުހައްމަދު ދަރު ހޯދަން ގޮސް، ހިންމަފުއްޓާ ގާމާދުއާ ބެދުނު ހިސާބުގަ ހުއްޓާ ހައްވާ މުހައްމަދަށް ވީގޮތެއް ނޭނގިފައި އޮވެގެން، ހައްވާ މުހައްމަދު މަރާފަ އެއްލާލި ހައްވާ ފެނިގެން، އޭގެ ކުރީގެ މިކަން އެނގިފަކާވެސް ނެތް. ބަޔަކު މީހުން ހަޅޭލާ އަޑު އިވިގެން އަވަހަށް އަޅުގަނޑު ބައިސްކަލެއް އަރައިގެން ގާމާދުއަށް ދިޔައީ. ދިޔައިރު ހައްވާ މުހައްމަދު މިވަނީ އިންޖީނުގެ ކާރި ފައްޖެހި އެނދަކަށް ނެރެ، ފައްޖެހި އެނދެއްގަ ބާއްވާފަ. އެއިރު ގާމާދޫގެ. އެއިރު ހައްވާ މުހައްމަދުގެ އެއް އަތް އޮންނަނީ އެނދުން ބޭރަށް މިހެން ނެރިފަ، ހަރުވެފަ. އަދި އޭނަގެ ނޯށާ ތަންތަނަށް ހިނިވެސް އަރާފަ ހުރީ. ދެން އަޅުގަނޑަށް ވީގޮތަކީ އޭނަ ބަލާލަން ވެސް ނުކެރުނު ލެއިން ތަތްތެޅިފަ އޮތުމުގެ ސަބަބުން. ހައްވާ މުހައްމަދަކީ ވަރަށް ބޮޑު ބިޔަ އަންހެނެއް. ހަށިގަނޑު ވަރަށް ވަރުގަދަ ބޮޑު ބިޔަ އަންހެނެއް. ގާތްގަނޑަކަށް 60ކަށް އަހަރު ވެފަ އުމުރުން ހުރި އަންހެނެއް އޭނައަކީ. އެކަމަކު ދުވަހަކުވެސް ދަރިޔަކުވެސް ނުވިހާ އަންހެނެއް. ދެން އެއީ އަޅުގަނޑު ހައްވާ މުހައްމަދު އެންމެ ފުރަތަމަ މަރާފަ އޮއްވާ ދުށްތަން. އަޅުގަނޑު އެ މަގުން ދަތުރު ކުރާއިރު ހައްވާ މުހައްމަދާ އަޅުގަނޑާ ހަމަ ދިމާވޭ، އެގޭ ދޮރުމަތިން ވެސް ދިމާވޭ، އަދި ވަލުތެރޭ އެހެން އަޅުގަނޑު ދާއިރު ދަރު ހޯދަން ހުއްޓާ ވެސް ދިމާވޭ. އެކަމަކު ހައްވާ މުހައްމަދަކީ އަޅުގަނޑުގެ އުމުރާ ގުޅޭ މީހެއް ނޫން. އަދި އެހެން ނޫނަސް އަޅުގަނޑު އިނދެގެން އުޅެނީ ވެސް ވަރަށް ރީތި އަންހެން ކުއްޖަކާ، ވަރަށް ޅަ ކުއްޖަކާ. އެހެންވީމަ އަޅުގަނޑު ކޮންމެހެން އެހެން މީހަކާ ވާހަކަ ދައްކާކަށް ވެސް ބޭނުމެއް ނުވޭ. އިބްރާހިމްގެ އުމުރު އޭރު ކިހާ؟ އަޅުގަނޑު އުމުރު އޭރު އުޅެނީ 35ގެ. ދެން އަޅުގަނޑު މި މަންޒަރު މިގޮތަށް ހިނގި ދުވަސްވަރުގަ ދެން އަޅުގަނޑު އެ ދުވަހު މި ގާމާދުއަށް ދިޔަ ގޮސް ގާމާދު ނިމިގެން އާއިރު މި ފަންސަލެއް މިހެން ޖެހިފަ އޮތީ. ދެން އަޅުގަނޑު ގާމާދުއަށް ދިޔައިރު ހައްވާ މުހައްމަދު މި މަންޒަރު އަޅުގަނޑަށް ފެނިފަ އަޅުގަނޑު ވެސް ވީގޮތަކީ މޫނުމައްޗަށް އެނބުރުން އަރާ ގޮތްވި. ހަމަ ކުޑައިރުގެ ތެރޭ މާލެން ސިފައިން އަތުވެއްޖެ. ސިފައިން އައިސް މި ތަހުގީގު ގޮސް ފަށާފި. މި ތަހުގީގު ފަށައިގެން ދެވަނައެއް ވީ ދުވަހު ހަވީރު. ދެވަނައެއް ވީ ދުވަހު ހަވީރު 3 ޖެހިއިރު ކުއްލިއަކަށް އަޅުގަނޑު ބަންދުކޮށްފި. ބަންދުކޮށްފަ އަޅުގަނޑާ މި ކުރާ ސުވާލަކީ ހައްވާ މުހައްމަދު މެރީ ކަލެއެއް ނޫން ހެއްޔޭ؟ މި ސުވާލެއް މި ކުރަނީ މި އަބްދުއްޝުކޫރު ސިފައިންގެ. މި ސުވާލެއް ކުރަނީ ގާމާދު އޮފީހަށް ވައްދާއި. ބަންދުކޮށްފަ ހުރީ ގާމާދު ކުޑަގޮޅިއެއްގެ. ބަންދުކޮށްފަ އޮތީ ގާމާދު ކުޑަގޮޅިއެއްގެ. އޭރު ބިޑިއަޅާފަ ވަނީ އެއްއަތާ އެއްފަޔަށް ގުދުކޮށްލާފަ ބިޑިއަޅާފަ މިއޮތީ. އެގޮތަށް ގެންގޮސް ސުވާލެއް ކުރަން ފެށީ. ދެން އަޅުގަނޑު މިކަމާ އިންކާރު ކުރާނެތާ އަޅުގަނޑު ދެނެހުރި ކަމަށް ނޫނިއްޔާ. އިންކާރު ކުރަން ފެށީމަ އެރޭ 12 ޖެހިއިރު އަޅުގަނޑު ނެރެގެން ފުރަގަހަށް ބިޑިއަޅައިގެން ޗޭނުގަނޑެއް ޖަހައިގެން ޗޭނުގަނޑު ހިފައިގެން ދަމަމުން ދަމަމުން އެ ދިޔަ ގޮތަށް ގޮސް ޖަލު ބިރުގެ ހުނިބުޑެއްގެ މައްޗަށް ނަގާ އެއްލާލީ. އެހެން ހެދީ ސިފައިން. ބޮޑު މީހަކަށް ހުރި އަބްދުއްޝުކޫރު. ދެން އެތަނުން ދަމާ ގެންގޮސް މި ގެންދަނީ ކޮބާ؟ ހައްވާ މުހައްމަދު މެރީ ކޮންތަނެއްގެ ހޭ އެތަން ދައްކާށޭ ކިޔާފަ. ދެން ކިތަންމެ ވަރަކަށް އަޅުގަނޑު ފުރާނަ ގެއްލުން ލިބިގެން ދިޔަކަސް އަޅުގަނޑަށް އެއްވެސް ހާލެއްގަ ހައްވާ މުހައްމަދު މެރި ތަނެއް ނުފެންނާނެތާ. އަޅުގަނޑަށް ނޭނގެންޏާ ހައްވާ މުހައްމަދު މެރީ ކާކުކަމެއް އަދި މެރި ތަނެއްވެސް. އެހެންވީމަ ހައްވާ މުހައްމަދު ހޮވި ތަނެއްވެސް އަދި އަޅުގަނޑަށް އޭރަކު ނޭނގެ. ހައްވާ މުހައްމަދު މަރާފަ އޮއްވާ ފެނުނީ ކޮން ތަނަކުން ކަންވެސް އަދި އޭރު އަޅުގަނޑަކަށް ނޭނގެ. އަދިވެސް އަޅުގަނޑަކަށް ނޭނގެ. އަދިވެސް. އެހެންވީމަ އަޅުގަނޑަކަށް އެތަން ނުފެންނާނެތާ. ދެން އެ އަނިޔާ އެ ހިސާބަށް ދީފަ އެ ގޮތަށް އައިސް ގާމާދު އޮފީހަށް ވައްދާފަ، އޮފީހުގެ ދޮރު ލައްޕާލާފަ، މިހާކަށްވަރުގެ ދެބުރި ލަކުޑި ހިފައިގެން އައިސް ދޯނގިދަށަށް ލައްވާފަ، އިނދަޖައްސާލި ގޮނޑީގެ ދެހުޅު ނައްޓާލި. ދެން އެ ހިސާބުން، އެހެން އިރެއް. ދެން އެ ހިސާބުން އަޅުގަނޑު ހޭނެތިއްޖެ. ދެން އަޅުގަނޑު ހޭއެރިއިރު އަޅުގަނޑު އޮތީ ފިނިއަށީގެ، އެމީހުން އަޅުގަނޑު ގަޔަށް ބޮލަށް ފެން އަޅަނީ. ދެން އެ ބުނި ގޮތަށް ހުޅުވެސް އަޅުވާފަ އެކަން ހުޅު ވަރަށް ފަލަކޮށް އޮތީ. އޭރު އެކަންތައް ކުރަން ތިބި މީހުން ހަނދާން އެބަ؟ އާދެ، އެކަންތައް ކުރަން ހުރި އަބްދުއްޝުކޫރާއި ހުސެން ޝާކިރާއި މީ ހަމަ ބޮޑު ގުރޫޕެއް، ސިފައިންގެ ބޮޑު ގުރޫޕެއް. އެހެން މީހުންގެ ނަން އަދި؟ ދެން އޭގެ ތެރޭގަ މި ދެމާ ދޮންއަލިފުޅާ މިހާރު މަރުވެއްޖެ ދޮންއަލިފުޅު. މިހެން އަޅުގަނޑަށް އެނގޭ މީހުން އޭގެ ތެރޭ ތިބޭ. ދެން ޔޫސުފް ސަލީމާއި މި މީސް މީހުން. ދެން އެ ހިސާބުން އަޅުގަނޑު ހޭއެރިއިރު މިއޮތީ ފިނިއަށީގެ ފެން އަޅާފަ. ދެން އަޅުގަނޑު ހޭއަރައިގެން ހޭއެރީ ވޭން ބޮޑުކަމުން ވެސް ކެތެއް ނުވޭ. ދެން ހަމަ އެތަނުން އަޅުގަނޑު ނަގައިގެން އެ ގެންދިޔަ ގޮތަށް ގެންގޮސް ހަމަ ފަޅުގޯ ލޯންޗަކަށް ލީ. ލޯންޗަކަށް ލައިގެން މި ދޫނިދުއަށް ގެންދިޔަ ގަޑިން 1 ޖަހައިފި. ދެން ދޫނިދުއަށް ބާލައިގެން ގޮސް އަޅުގަނޑު ލާނެ ގޮޅިއެއް ނުފެނިގެން މި އަޅުގަނޑު އަނދަގޮނޑި ޖަހާނެ އަނދަގޮނޑިއެއް ނުފެނިގެން އުޅެމުން އުޅެމުން ގޮސް ތިންލޯވަޅު އަނދަގޮނޑިއެއްގެ މި އޮންނަނީ ގަންޖާ ރައޫފް. ގަންޖާ ރައޫފު ތިންލޯވަޅު އަނދަގޮނޑީގެ ގޮޅި ނަންބަރު 10ގެ. ދެން ރައޫފު އެތަނުން ނެރެފަ، އަޅުގަނޑު ތިންލޯވަޅު އަނދަގޮނޑި ކާރީ ބާއްވާފަ، ގެންގޮސް ބާއިންދާފަ، ތަޅުންގަނޑު މަތީ ބާއިންދާފަ، ދެފާ ދެކޮޅު ދެލޯވަޅު ޖަހާފަ، މެދަށް އެއްލޯވަޅު ދޫކޮށްލާފަ އެޅީ. ދެން ވަރަށް ފޭކޮށް ފާ ހުންނަނީ. ދެން ގުޑެއް ނުލެ. ދެން އެގޮތަށް އަނދަގޮނޑި ޖަހާފަ، އަތުގެ އެއް ހުޅި ބިޑިއެއް އަޅާފަ، އެ ބިޑީގެ ދޭތެރުން ޗޭނުގަނޑަށް ގެންގޮސްފަ، އެ ޗޭނުގަނޑު އަނދަގޮނޑި މަތިން ގެންގޮސްފަ، ފާއިގެ އުޅެން އަޅުވާފަ، ފާއިގެ އަނދަގޮނޑީގަ އޮންނަ ފަޔަށް މަޑިއްޕާފަ، މޭކަށިގަނޑު ގެންގޮސް އަނދަގޮނޑީގަ ޖައްސާފަ. ދެން ކުއްލިއަކަށް އާދަމް ޒާހިރު އަޅުގަނޑު ދެކޮނޑުގަ މިހެން ހިފާލާފަ ހަލުވާލާ ބުނީ އާ ދެން ބާއިންދާށޭ. ދެން އެގޮތުގެ އޭރު އަޅުގަނޑަށް އެނގޭ މީހުންގެ ތެރޭ ބޮޑެތި މީހުން އަޅުގަނޑަށް އެނގެނީ، އަޅުގަނޑު ނަން ކިޔަން އެނގެނީ ބޮޑެތި މީހުންގެ ނަން. އަބްދުއްޝުކޫރު އެކެއް، އާދަމް ޒާހިރު ދޭއް، ޔޫސުފް ސަލީމު ތިނެއް، ހުސެން ޝާކިރު ހަތަރެއް. ދެން އެ ބޮޑެތި މީހުން، ދެން ތިބީ އާއްމު މީހުން. ދެން އާދަމް ޒާހިރު މިހެން ހަލުވާލާ މި ބުނަނީ ދެން ބާއިންދާށޭ. ދެން އޭރު އަޅުގަނޑަކަށް އެއްވެސް އަތަކަށް ގުޑެއް ނުލެވޭ. އެ ރަމްޟާން މަސް. އަޅުގަނޑު އެގޮތުގެ މަތީގެ 1 މަހާއި 17 ދުވަހަށް ހަމަ އެގޮތަށް އިންނައިރު އެމީހުން ބައްތަށި ގެންގޮސް އަނދަގޮނޑި މަތީ ބޭންދީމަ ކާން ވަރަށް މަސައްކަތް ކުރަން. ކާން އުޅެނިކޮށް އުނގަށް ބައްތަށި ވެއްޓެނީ. ވެއްޓިގެން ދެން އެމީހުން ތާހިރު ކުރަން ވީމަ އައިސް ފެންބާލިދިއެއް ޖަހާލަނީ. ދެން ހަމަ ޗޭނު އަޅުވާ ލަނބާފަ. އެއް ނުނައްޓަ. ހަމަ އެއިން ގޮތަށް މި އަދަބުގަ މިހެން އިނީ 1 މަހާއި 17 ދުވަހަށް. ކަކުލެއް ހުޅު ކަކުލު ހަމަ ދުޅަވެފަ. ދެން އޭރު އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑުގެ ހަށިގަނޑަށް މި ވަނީ ކީއްކަން ވެސް، ވަމުން ދަނީ ކީއްކަން ވެސް، އަޅުގަނޑު މި އިންނަނީ މި ދުނިޔޭގެ ކަން ވެސް، އެއްވެސް އަޅުގަނޑަށް އިހުސާސެއް ނުކުރެވޭ. އެއްވޭނަކަށް ހިފާގެން މުޅި ހަށިގަނޑުގެ މިއޮތީ. ދެން މިގޮތުގެ މަތިން އަޅުގަނޑު މަހަކާ 17 ވަނައަށް ވީ ދުވަހު ބުގެ އަލިދީދީގެ ޖަލީލު ޑިއުޓީގެ ހުރެފަ ދުވެފަ ގޮސް ބުންޏޯ، ފައިރޫޒް މޫސާ މަނިކު ކާރި އިބްރާހިމް ދީދީ މަރުވެއްޖެ. ދެން ފައިރޫޒް މޫސާ މަނިކަކީ އޭރު ދޫނިދޫގެ ސަރުދާރުކަން ހުރި މީހާ. ދެން ސަރުދާރު ދުވެފައި އައްޔަ އާސް، އެއްވެސް އަމުރަކާ ނުލާ އަނދަގޮނޑި ނައްޓާލި. ނައްޓާލިއޭ. ދެން އެރޭގެ އަޅުގަނޑު ހެއްޔެރިއިރު މިއޮތީ ފިނި އަށިގަނޑެއްގެ މަތީ އަޅުގަނޑު ބަންޑުން ބާއްވާފަ އޭރު ސިފައިންނާއި ޑޮކްޓަރުން އާސްގެން ފުރަގަސް ފަރާތުން ގޮސްފަ ހަމާއި ފޫކޮޅުން ގޮސްފަ ހަމަ ފާރުވެފަވާ ތަންތާގެ ބޮޑެތި ކަފަބުރުން ބޭސް އާކަން. ކާކުތޯ ޑޮކްޓަރަކަށް ހުރީ؟ ޑޮކްޓަރަކަށް އައީ މި އުޅޭ އަޙްމަދު މުޙައްމަދު. އަޙްމަދު އަޙްމަދު. އޭނަކީ ސިފައިންގެ ޑޮކްޓަރު އޭރު. ދެން އިތުރު އަނެއް އާ ބަޔަކު ތިބިތޯ އެތާނގަ؟ ހަމަ އެތާނގަ އޭރުވެސް ތިބި ހަމަ މި ތަހުގީގު އުޅޭ މީހުން ހަމަ ތިބި. އިތުރު އެހެން، މި އިތުރު އެއްވެސް ބައެއް ނެތް. ހަމަ މި ތަހުގީގު އުޅޭ މީހުން. ދެން ބޭސްއާކާ ދެން އަޅުގަނޑަށް ނުވެސް ހިނގޭނެ އެކަ ކޮޅަށް ޖެހީމަކާ ކޮޅަކަށް ނުހުރެވޭ. ހިނގާން އުޅުނީމަކާ ނު ހިނގޭ. ދެން އެގޮތުގެ ހާލުގަ މިހެން ހުންނަތާ ގާތްގަނޑަކަށް 14 ވަރަކަށް ދުވަސް ވީ އެއްރޭ ދަންވަރު. ކުއްލިއަކަށް އަސް ދޮރު ހުޅުވާލާފަ، ދެމާ ދޮންއަލި ހުޅުވާ އަސް ދޮރު ހުޅުވި. ހުޅުވާފަ ބުނެފި ނުކުންނާށޭ. ބުނީމަ އަހަރެން ނުކުންނަ ފައި. ވިދާޅުވި މި ކަފަތަކާ ބޭސް އަޅާފަ އަނެއްކާ ގެންގޮސް ގޮޅިއެއް ލީ. އާ، ގޮޅީގަ ހަމަ. ހަމަ ގޮޅީގަ އަށީގަ އޮންނަނީ. އެކަމަކު އަނދަގޮނޑިއެއްގެ އެއްނު. އަނދަގޮނޑިން ނަގާ ޗޭނުވެސް ނައްޓާފަ ގޮޅީގެ އަށިގަނޑުގެ ބާއްވާފަ އޮންނަނީ. ދެން ނުކުންނާށޭ ބުނީމަ ދެން އަޅުގަނޑު ފައިވާން ލާން ވެގެން މިހެން ފައިވާން ހޯދަން ފެށީމަ ބުނީ ފައިވާން ލާނެ ކަމެއް ނެތޭ ނުކުންނާށޭ. ބުނީމަ އަޅުގަނޑު ދޮރުން ބޭރަށް މި ނުކުތީ. ނުކުންއިރު ހަ ނަންބަރު ދޮޅު ކުރިމަތީގެ ހުންނާނެ މިހެން އާސް އޮންނަ ދިއްގާ ގަހެއް. އެ ދިއްގާ ގަހުން އޮންނާނެ އޮފިގަނޑެއް މިހެން ތިރިވެގެން އާސް އޮންނަ ފަލަ އޮފިގަނޑެއް. އެ ދިމާލަށް ހަމަ ދޮރު ކުރިމަތީގެ ވަޑެއް ކެނޑިގެން އެ ވަޑާ ވަށާގެން މީހުން އެތުރިފަ ތިއްބާ އަޅުގަނޑަށް ފެނިއްޖެ. ދެން އަޅުގަނޑު މިގެންދަނީ މިތަނަށް 10 ނަންބަރުން ނެރެގެން ހަ ނަންބަރު ގޮޅި ކުރިމައްޗަށް ގެންދިޔައިރު މިތާ ތިބި 14 ބޭކަލެއް. ވަޑާ ކެނޑިފައި ހުރި އުދެލިވެސް ހުރި ހަސްފުޅިމަތީގަ ހަމަ ބާއިންދާލާފަ. ދެން ގޮތަކަށް އަޅުގަނޑު ހަމަ ލަފާކުރީ އަޅުގަނޑު މަރާފަ އެ ވަޅަށް ވައްޓާލާ ކަމަށޭ އެމީހުން އެ އުޅެނީ. މިހެން އަޅުގަނޑު ހިޔާލަށް ވެސް އައި. އެކަމަކު އެހެނެއް ނުވި. އަޅުގަނޑު ގެންގޮސް ފަސްފުނިމަތީ ބަހައްޓާފަ، ހުސެން ޝާކިރު ގޮސް އަޅުގަނޑު މޭމަތީ ތިން ފަހަރަށް މޭ ޖަހާލާފަ ބުނީ ކުކުޅު ކަތިލަނީ ފެންދީފައި. މިރެޔަކީ ކަލޭ ލައްވާ ހައްވާ މުހައްމަދު މެރީމޭ ބުނާ ރޭ. ކުއްލިއަކަށް ފުރަގަހަށް ދެއަތްލާފަ ބިޑިއަޅާފި. ބިޑިއަޅާފަ އެ ގަހުގެ އޮފިގަނޑުގެ މަތިން އާސް ވާގަނޑެއް އެ ބިޑީގަ އައްސާލާފި. އައްސާލާފަ ހަތަރު މީހުން ހިފާފަ އަޅުގަނޑު ހިއްލާލި ގާތްގަނޑަކަށް 6 ފޫޓަށް. ހިއްލާލާފަ ދުރުހުރި ގަހަކަށް މުގޫކޮށްލި. ދެން އަޅުގަނޑު އޮންނާނީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑު ޝަހާދަތް ކިޔާ އަޑު އިވޭނެ ފޮނަދުވާ ހިސާބަށްވެސް. ގުއި ފޮނަދުވާ ހިސާބަށްވެސް އިވޭނެ ޝަހާދަތް ކިޔާ އަޑު. ދެން އަޅުގަނޑު ޝަހާދަތް ކިޔާ ދޫވެސް ބުރިވެ ދުލުން ލޭފައިބާކަން ވެސް އެނގޭ. ނަމަވެސް އެރޭގެ ގާތްގަނޑަކަށް 3 ގަޑި 4، 5 ޖަހާލާކައިރު އަޅުގަނޑު ހަމައެހެ ހުރި. އެހެންނަމަވެސް އޭގެ ފަހުން އަޅުގަނޑު ހަބަރު ހުސް. ދެން ވީ ގޮތެއް ނޭނގުނު. ދެން އަޅުގަނޑު އެއީ 11 ގަޑި ބައިގަ ނެގި. ނެގި މީހާ ދެން ގާތްގަނޑަކަށް 5 ޖަހާލާކަށް އަޅުގަނޑު މި ހެއް ނެތުނީ. އެ ނެތުނުއިރު ދެން އަޅުގަނޑަށް ދެން އޭގެ ފަހުން ވީ ގޮތެއް ނޭނގެ. ދެން އަޅުގަނޑު ހެއިލެވުނުއިރު އަޅުގަނޑު މަސްގަނޑު ހިފާގެން ގޮސް ސިފައިންގެ ހައެއްކަ މީހުން މޫދަށް އަޅުގަނޑު ލާގެން ތަންތަން މޮޑެނީ. މޮޑެ ހެއްޔެރީމާ ގިނަސް އެނެއްކާވެސް ގޮޅީގެ ފިނިއަށިގަނޑުގަ ބޭއްވި. ބާއްވާ އެމީހުން އެދިޔަ. އެނެއް ރޭގެ ސަމާސް 11 ޖެހި ނެގި ހަމަ އެގޮތަށް. މިގޮތަށް ތިންވަނަ ރޭ. ތިންވަނަ ރޭގެ ދެން އަޅުގަނޑުގެ ފުރާނަ ހަމަ ލޯމަތިން މިހެން ދާކަން އެބަ އެނގޭ. މި ދަނީ ފުރާނަކަން ވެސް އެބަ އެނގޭ. އެކަމަކު އަޅުގަނޑު ހަމަ ކުރާނެ އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑު ނުކުރާ ކަމެއްގެ ވާހަކަ ބުނާނެ ކިހިނެއްތޯ؟ އަދި ބުނެގެން އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ދާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް އަޅުގަނޑު ހައްވާ މުހައްމަދު މެރީމޭ ބުނެފާނަން އަޅުގަނޑުގެ ޖާން ސަލާމަތް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް ހައްވާ މުހައްމަދު މެރި މީހަކު މަރާފަ، އޭނައަށް ހެދި އެއްޗެއް ހެދި މީހަކު އެބަހުރޭ އޭނަގެ ކަރުގަ ފަށެއްވެސް ނަގާފަ. ދެން އަޅުގަނޑު ވެއްޖެ އެ ފަށްވެސް ހޯދަން. ކޮންތާކުންތޯ އަޅުގަނޑު އެ ހޯދާނީ؟ މީ އެނެއް މައްސަލަ. އެހެންވެ ދެން ލިބޭ އަދަބު އެޔަށްވުރެ ބޮޑުވެދާނެ ކަމުގެ ބިރުވެސް އެބަ. އެހެންވީމަ ހަމަ އެއްބަސްވުމަކީ އެއްގޮތަކަށް ވެސް އޮއްކަމެއް ކަމަކަށް އަޅުގަނޑުގެ ލަފައެއް ނުކުރެވުނު. ދެން މަރު އަސް މަރުވާނީ އެއްދުވަހު. އެހެންވީމަ މީސް މަރު އެސް މަރު. އެ މަރުވަން ޖެހިއްޖެ ކަމަށް ވާނަމަ ﷲ އެ މަރު ގެންދަވަންވާ ގޮތަކަށް ގެންދަވާނެ. ދެން އެއްކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ އެއްވަރު ކޮށްލީ. ނަމަވެސް ތިންވަނައަށް ވީރޭގެ އަޅުގަނޑު ހެއިނެތުނުކަން އަޅުގަނޑަށް އެނގުނު އެއިރު ހާގޮވާ އަޑު އިވޭ. އެއިރު ދެން އަޅުގަނޑުގެ ހަބަރު ހުސްވެފަ އޮތީ. މި ދޮރޭޝީގެ ފޯރިއެއް ހުރި ސިފައިންގެ މީހަކު އޭގެ ހަމަސް ދުވަސް ފަހުން ބުނި އަޑު އަޅުގަނޑު އެހިން ތިމެންނަ ހުރީ ޑްރައިފާ ތިމެންނެސް ހެއިނެތުނޭ. ދެން އިބްރާހިމް ދީދީ ހެއިނެތިގެން ދެމިގެން ދިޔަ ބޮނޑީގަ އާދަމް ޒާހިރުމެން ހެމުން ހެމުން ގޮސް ނޫޑިލްސް ކައްކާގެން ކެއްޔެ. އެއިރުވެސް އޮތީ އެ ވާގަނޑުގެ ހެއިނެތިފައި. އޭ ތި ވިދާޅުވަނީ އެހެން ވަލަށް ނެގި ތިން ރޭ ވެސް ތި ވިދާޅުވާ އާދަމް ޒާހިރާ. އާދަމް ޒާހިރާ އަބްދުއް ޝުކޫރާ މި ހުސަން ޝާކިރާ މި މީހުން ހަމަ. ދެން އެމީހުން ނޫޑިލްސް ކައްކާގެން ކާގެން އޭގެ ފަހުންނޭ އަޅުގަނޑު ތިރިކުރީ ވެސް. ތިރިކޮށްލާފަ އަނެއްކާ މޫދަށްލާފަ މޮޑެލާފަ މިހެން އައިސް މި ލޯހުޅުވާ ގަދަވެލީމަ ދެން އަނެއްކާ ގެންގޮސް ގޮޅީގެ ބާއިންދާލާ އެމީހުން އެދިޔަ. އޭގެ ދެވަނައަށް ވީ ދުވަހު އަޅުގަނޑު ގޮޅީގެ އިންދާ އާދަމް ޒާހިރު މީހެއް ހަތަރު މީހަކު ގޮވާގެން އައިސް ދޮރުމައްޗަށް އަރާ އަޅުގަނޑަށް މި އޯލަން ގޮވި. ގޮވީމަ އެއްވެސް އިންސާނަކަށް ކެތެއް ނުކުރެވޭނެ އެފަރުގެ މީހެއްގެ މޫނަށް ބަލާލާކަށް. އެހާ އަނިޔާވެރި މީހެއްގެ މޫނަށް ބަލާލާކަށް. އަޅުގަނޑު އާދަމް ޒާހިރަށް އާދޭސް ކުރިން ހައްވާ މުހައްމަދު މެރިކަމަށް ވާނަމަ އަޅުގަނޑުގެ ކަލަކު ވޮޑިގެން ނުވާކަމަށް ބުނެ، މިފަރުގެ ބޮޑު ތެދެއް އިންސާނަކަށް ނެހެދޭނޭ ހަދަމޭ. އަދި އަޅުގަނޑުގެ ނަބިއްޔަކުވެސް ނުހުންނާނޭ ބުނީމޭ. އެހެން މިއަށްވުރެ ބޮޑު ތެދެއް އިންސާނަކަށް ނެހެދޭނެ ވާހަކަވެސް ރޮއި އާދޭސްކޮށްފަ ދެންނެވީމޭ. އެހެންނަމަވެސް އަޅުގަނޑު މިކުރި އާދޭސް ގަބޫލު ކުރި އެއްވެސް މީހަކު ނެތޭ، އަޑުއެހި މީހަކުވެސް ނެތޭ. އެދުވަހު އާދަމް ޒާހިރު ގޮވީމަ އަޅުގަނޑު އާދަމް ޒާހިރު ނުބެލީމޭ. އެނެއް ފަހަރަށް ގޮވީމަވެސް އަޅުގަނޑު އާދަމް ޒާހިރަކަށް ނުބެލީމޭ. އޭގެ ތިންވަނަ ފަހަރަށް ގޮވި މާ ބާރަށް ގޮވާފަ ބުނީ އޭ ތިމެންނަ މި ގޮވަނީ ކަލެއަށޭ. ބުނީމަ އަޅުގަނޑު އެނބުރިލާފަ ބުނީމޭ އޭ ނަގޫ ބަޅާއި އަހަންނަށް ގޮވާށޭ. ކައެ ހަނދާން ކުރައްޗޭ އަހަރެން މިތަނުން ސަލާމަތް ވެއްޖިއްޔާ ކަލޭ އެހެން ނޫނީ ކަލޭގެ ދަރިޔަކުވެސް މަރާލާނަމޭ. ބުނީމަ އާދަމް ޒާހިރު ބުނީ މިހާރު އޭނީ މޮޔަވެފައޭ އަންނާށޭ ކިޔާ މީހުން ގޮވާގެން އެދިޔަ. ދެން ހަގީގަތުގަވެސް އަޅުގަނޑު އޭގެ ފަހުން އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނުވޭ. ވެރިޔަކާއި ދިމާވެސް ހަމަ ބުނަންވީ ކޮންމެ އެއްޗެއް އެއްވެސް ޖެހިލުމެއް ނެތި ބުނެލަނީ. އެއީ މީވެސް މަރު، އޭވެސް މަރު، މަރު ވާން ވެއްޖެ އަޅަކު މަރާލާ އެއްވެސް ކަމެއް ނޫންކަން އެނގޭ މައުމޫން އަބްދުލް ގައްޔޫމަކަށް. ސަރުކާރަކަށް އެއްވެސް ކަމެއް ނޫންކަން މިއަކީ. އެހެންވީމަ އަޅުގަނޑު އެކަމަށް އެއްވެސް ޝައްކެއް ނުކުރަން. ފަހުން އަޅުގަނޑު ބުނަން ވާ ކޮންމެ އެއްޗެއް ހަމަ ޖެހިލުމެއް ނެތި ބުނަމުން ދިޔަ. މިގޮތުގެ މަތިން އަޅުގަނޑު އުޅެނިކޮށް ކުއްލިއަކަށް ދުވަސްގަނޑެއް ވީފަހުން އަބްދުއްޝުކޫރު އައިސް އެތާ ހުރި ގާމާދު އޭރު ދޫނިދޫގެ ވެރިޔަކަށް ހުރި ސުލައިމާނާ ވާހަކަ ދައްކާގެން އަޅުގަނޑު ނެރެފި ބަކަރިކޮށްޓަށް. ނެރެފަ ބަކަރިކޮށި އަލިބޭ ކާރިއަށް ދޫކޮށްލާ. ދޫކުރީމަ ބަކަރިކޮށި އަލިބޭ ކާރީގަ އަޅުގަނޑު އުޅެނިކޮށް ތިން ދުވަސް ވީތަނާ އޮފީހަށް ގެންގޮސް. އޮފީހަށް ގެންގޮސް ފޮތެއް ދައްކާ ބުނީ މި ފޮތުގެ ސޮއިކޮށްލާށޭ. ބުނީމަ ބުނީ ކޮން ސޮއެއްހޭ؟ ބުނީ ހައްވާ މުހައްމަދުގެ ތަހުގީގު ދިޔަ ގޮތަށް އެއްވެސް މީހަކު ކާރި ބުނެދީގެން ނުވާނެ ކަމަށް ސޮއިކޮށްލާށޭ. ނުބުނަން ކަމަށް. ބުނީމަ ބުނީ ތި އަޅުގަނޑު ނުކުރާނަމޭ ތި ސޮއެއް. ތި ސޮއެއް ނުކުރާނަމޭ. ދެން އަޅުގަނޑު އެ ސޮއެއް ވެސް ނުކުރަން. އެއްވެސް ސޮއެއް ނުކުރަން، އެއްވެސް ތަނެއް، ކޯޓެއްގެ އެއްވެސް ތަނެއް ނުކުރަން. ދެން އެގޮތަށް ހުރި ހުއްޓާ މި ވީ އެއްޗަކީ ގާމާދުވަކުން މަގެ ގާމާދުވަކަށް ނުދެވުނު އެއްވެސް އިންސާނެއްގެ ހަބަރެއް ދަބަރެއް ނުވޭ. ބައެއްގެ ހަބަރެއް ނުލިބޭ. މި މައްސަލަ ހިނގަނީ ކިހިނެއްކަމެއް ވެސް ނޭނގެ. މިގޮތަށް އަޅުގަނޑު މިއޮތީ ދޫނިދޫގެ ތާށިވެފަ. އޭރު ޑިފެންސް މިނިސްޓަރަކަށް ހުންނަނީ އިލްޔާސް އިބްރާހިމް. ދެން އިލްޔާސް އިބްރާހިމް ކުއްލިއަކަށް ލާމުއަތޮޅަށް ގޮސް އާއިރު ގިނައި ބޮޑު ކުކުޅު ކޮށްޓެއް، އެ ބޮޑު ހާތަކަށް ލާފަ ކުކުޅު ކޮށްޓެއް. ގިނަސް މި ކުކުޅު ކޮށީގެ ބުޓީ ބޮޑު ހާ މި ދޫކޮށްލީ ބަކަރި ކޮށްޓަށް. ދޫކޮށްލީމަ ދެން މަގޭ ހިތަށް އަރާ މީގެ ހާލަކަށް ބިމުން މައްޗަކަށް ނޭރޭ. މަގޭ ހިތަށް އަރާފި ދެން މި ދޫނިދުން ވަކިވެވޭނެ އެއްވެސް ސަބަބު ގޮތެއް ނެތޭ. އެހެންވީމަ މިތަނުން ވަކިވެވޭނެ ކޮންމެސް ކަމެއް ކުރާނައޭ. ހީކޮށްފަ މަ ހިޔާލު ކުރީ މި ހާތަށް ކަތިލާ އަޅާލަން. ދެން މި ވާހަކަ ދައްކާލާ ކައްކާ އަހައްމަދާ ވާހަކަ ދައްކާލާފައި މާ ބުނެފި މަ ހާލެއް ކަތިލާ ދޭނަމޭ ކައްކާށް ބުނީ މައްސަލައެއް ނެތޭ. ދެން އަޅުގަނޑު ފުރަތަމަ ރޭގެ އެއް ހާ ކަތިލާފި. ދެވަނަ ރޭގެ ދެ ހާ ކަތިލާފި. މީ ބޮޑެތި ހާލެއް. ވަރަށް ބޮޑެތި. މިހާކަށް ހިސާބަށް އަރާ ނުވެސް އިނގޭ މީގެ އެއްޗަކަށް. ދެން މީ ނުކެވުނީ ހަމަ އެއްލާނެ ކަނޑަށް. ދެން މަ މިދަނީ މި ހާތަށް މަދު ކުރަމުން ގާތްގަނޑަކަށް އަށެއްކަ ހާ ކަތިލާފި. ކަތިލީ ފަހުން މި މީހުންނަށް މި އެނގުނީ މި ހާތަށް ކަތިލަމުން ދާކަން. އެނގިގެން އެރޭ 12 ޖެހިއިރު ލޯންޗަކަށް ލާގެން ގޮސް އަޅުގަނޑު ގާމާދުއަށް މި ވެއްޓީ. ދޫނިދޫ ނުބެހެއްޓިގެން. މި ބަކަރި ކޮށި ބަލަހައްޓާ އަލިބެއަކީ އެއީ ކީއްކުރާ؟ އެއީ މި މިނިވަނެއް މާލޭ މީހެއް އަލިބޭ ކިޔާނެ، ބަކަރި އަލިބޭ މީހުން ކިޔާނެ އާއްމު. އޭނަ ކާރިއަށް އިބްރާހިމް ދީދީ އެ ބަކަރި ކޮށީގެ މަސައްކަތު. މަސައްކަތު. ލާފަ ހުރި އެ ދުވަސްވަރުގަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ފުވައްމުލަކު ވާފިރު. ވާފިރަށް މިހަދާ އެއްޗަކީ ވާފިރު މި އޮންނަނީ ގޮޅީގަ ބާއިންދާފަ ވާފިރަށް އަދަބު ދެމުން މިދަނީ ވާފިރު ނެރެފަ އުޑުފައިން ބާއިންދާ، ވާފިރު ނެރެފަ ނިއްކުރި ބިއްގަނޑުގަ ޖައްސާފަ ބާއިންދާ، ވާފިރު ނެރެފަ އަލިފާން ޖަހާފަ ނާފިރު އަންދާފަ އަނގުރުގަނޑު ދައްކާލާފަ އާދަމް ޒާހިރު ގޮނޑީގަ އިނދެގެން މި ބުނަނީ މީގަ މަތީ އިށީންނާށޭ. ކިހިނެއް އިބްރާހިމް ދީދީ ފެންނަ؟ ފެންނަ ކުޑަގޮޅީގަ އިންނައިރު ކުޑަގޮޅި ދޮރުމަތީ މިކަން މި ހިނގަނީ. އިއްޔެ މާ އޮންނަނީ، އޭރު މާ އޮންނަނީ 3 ނަންބަރު ގޮޅީގެ މި ވާފިރު މި އޮންނަނީ 2 ނަންބަރު ގޮޅީގެ. ވަރަށް ކާރި މި ދޭތެރޭ އިންނާނެ ގާތްގަނޑަކަށް އަށެއްކަ ފޫޓު. އެނގޭނެ މި މީހުން އެތާ ކުޑަގޮޅި ހުންނަ ދުރުމިން. ދެން ފެންނާނެ ކޮޑުގަވެސް އިންނާނެ ފެން ލައިޓެއް. އެނެކާ ދޮރުވެސް ހުންނާނީ ދަގަނޑު ތޭރި ދޮރެއް. އެހެންވީމަ ފެންނާނެ. ދެން މިހެން ގޮސް ވާފިރަށް މި އަނިޔާ ކުރަމުން ގޮސް ރޭގަނޑު 6 ޖެހީމަ ހަދާ ގޮތަކީ ވާފިރު ގާގަ ބަންނަނީ ފާ ދިއްގާފަ. ދިއްގާފަ ބަންނަނީ ވާފިރު ހުރި ގޮތަށް ނުފެންނަ ވަރަށް. ބަނދެ ބަހައްޓާފަ ގޮސް ގޮސް ރޭގަނޑު ވީމަ މި އަޅުވާލަނީ ބަކަރި ފަން އެލުވާ ދަނޑީގެ. އަޅުވާލަނީ ވާފިރު. އަޅުވާލީމަ ހުރިހާ ބަކަރި އެތާ އޮންނާނެ ޖަމުއްޔާ ސްޕްރިންގް ޖަމުއްޔާ ކޮށީގަ އޮންނާނެ ގާތްގަނޑަކަށް 280 ވަރަކަށް ބަކަރި. އެ ހުރިހާ ބަކަރި ގޮސް ވާފިރު ގަޔަށް މުޑި ނަގާގެން އެ ފަށް ތައްކާ ހުސްކުރާނީ ވެސް. އެއީ އަނެއް އޭރު އިބްރާހިމް ދީދީ ހުންނަނީ ބަކަރި ކޮށި ބަލަހައްޓަން. ބަކަރި ކޮށި ބަލަހައްޓަން މަ ހުންނަނީ. އިންސާނަކު ދެން ހިތްފަޅާގެން ނުގޮސް ހުންނާނީ އެގޮތަށް. ދެން މި ހުރިހާ ކަންތައްތައް ހަމަ ލޮލުން ފެނެމުން މިދަނީ. މި މީހުންގެ ހުރި އަނިޔާވެރިކަމާ، މި މީހުންގެ ހުރި އެއްވެސް ގޮތެއް ފޮތެއް ނެތްކަން ރީއްޗަށް ހާމަވަމުން މިދަނީ އަހަރުންގެ ލޯމަތީގެ. އެހެންވީމަ ދެން މި ކަމާ ބުނާނެ އެއްޗެއް ނެތޭ. ބުނާނެ އެއްވެސް އެއްޗެއް ނެތް. މި އެއްޗެއް ބުނި މީހާ ހަމަ މަރު. އެހެން ނޫނީ އިތުރު އަދަބެއް. އެހެންވީމަ ދެން މިއަށްވުރެ ބޮޑު އިތުރު އަދަބަކަށް ބަދަލުވާން ވެއްޖިއްޔާ ދެން ކުރާނެ ނުހުންނާނެ. އެހެންވީމަ އެކަން ވެސް އަހަރުން ޖެހެނީ ހަމަ ވަތަށް އިސްޖަހާލާގެން އޮބާލަން. ދެން އެންމެ ފަހުން ވާފިރު އެއްބަސް ނުވީމަ، ގެންގޮސް ވާފިރު އަނދަގޮނޑި ޖަހާ ވާފިރު ދަށު ފޫކޮޅަށް މި ލެއްވި ދަޅެއް. 2 ނަންބަރު ގޮޅީގަ އަނދަގޮނޑި ޖަހާފަ ފޫކޮޅަށް މި ލެއްވި ދަޅެއް. ދެން އަޅުގަނޑު ވެސް އެއްކަ ބަކަރި ކޮށި ބަންދު ކޮށްލީމަ، ނިދަން އައިސް ވަންނައިރު އެތަނުން ކުނިވަސް އަރަނީ. ދެން މި ކުނިވަސް ދަނީ ދެއަކަށް ދެއަކަށް ބޮޑުވަމުން. ގޮސް މި ކުނިވަސް ދުވާ ތަނެއް ނޭނގި މީހުން އުޅެމުން އުޅެމުން ގޮސް އެނގިއްޖެ ވާފިރު ފޫކޮޅު ކުނިވެގެން ކަން މި ވަސް ދުވަނީ. ބެލިއިރު މި ދަޅު މިހިރީ ވާފިރު ފޫކޮޅަށް ކަނޑާ ވަދެ މަސް އަރާފަ. މި ސީލަން ބޭނި ދަޅު. އެ ދަޅު މަތީ އިނދެގެން އެ ދަޅު މިހިރީ ފޫކޮޅަށް ވަދެފަ. ވަދެގެން ގޮސް އެ މަސް ވެސް އަރާފަ. ދެން ބަރަބޮލެއް އެހެން ނުކުމެފަ އޮތީ. ދެން އަވަހަށް ވާފިރު ނަގައިގެން މިދިޔަ މާލެ. ގެންގޮސް ހޮސްޕިޓަލަށް ގެންދިޔާމަ، ވާފިރުގެ މައްސަލަ ޑޮކްޓަރު ބަލާ ބުނީ މީގެ މަތީ ބައިންދާގެން މި މަސް އަރާގެން މި ވާފިރަށް ޓެޓަނަސް ޖެހިފަ މީ. ބުނީމަ އެ ޑޮކްޓަރު ވަޒީފާ މައިކޮށްލާ އަވަހަށް ބޭރަށް ފޮނުވާލީ. އެ ޑޮކްޓަރު ވެސް އެ ބޭރުވީ. ބޭރަށް ފޮނުވާލީ. އޭގެ ކުޑަ ދުވަސްކޮޅެއް ނުވަނީސް ދެތިން ދުވަހު ތެރޭ ވާފިރު މި ދުނިޔެއިން އަލްވަދާޢު ކީ މަރުވެގެން ދިޔަ. ތަންކޮޅެއް ކުރިން ތިބުނީ އަލިފާންގަނޑެއް ރޯކޮށްފަ. އެ ގާމާދު، އެ ވެސް ދޫނިދޫ. އަނެއް ވާފިރު އެކަންތައް ހިނގީ ކިހިނެއްތަ؟ އެއީ މި ތަހުގީގުގަ. ތަހުގީގުގަ އާދަމް ޒާހިރު ކުރިމަތީގަ ނާށި ފުންޏެއް އަންދާފަ އަނގުރުގަނޑަށް ވީމަ ބުނީ ވާފިރު ކާރީ އިށީންނާށޭ. އެ އެއްބަސް ނުވެގެން، އެއްބަސް ކުރުވަން. އެތަން ކިހިނެއް އަނެއް އިބްރާހިމް ދީދީ ފެންނާނެ؟ މަ ހުންނަނީ ބޭރޭ އޭރު. ފެންނާނެއްނު. ދެން މަ ޖަލުން ސަލާމަތްވަން ފަހަ އަބަދުވެސް މަ ހުންނަނީ ބޭރުގެ. ގާމާދޫގެ ވެސް އާސް މަ ހުންނާނީ މުޅިން މި އަދަބުން ސަލާމަތްވަން ފަހަ ބޭރުގެ. ކޮންމެސް ވަޒީފާގެ ބޭރުގެ މަ ހުންނާނީ. އެ ބޭރު ތެރޭ ހިނގާ ހުރިހާ ކަމަށް ފެންނާނެ. ދެން އެ ހިސާބުން އޭގެ ދެތިން ދުވަހު ތެރޭ ވާފިރު ވެސް ދުނިޔެއިން އަލްވަދާޢު ކިޔާފަ ދިޔަ. ދެން އަޅުގަނޑުގެ މައްސަލަ އަޅުގަނޑަށް މި އެނގުނީ އަޅުގަނޑު ގާމާދުއަށް އާތަނަށް. ގާމާދުއަށް އާމެ އަޅުގަނޑަށް މި އެނގުނީ ހައްވާ މަހްމޫދުގެ ކަރުގަ ފަށްފެސް ފެނިއްޖެ ކަމާ، ހައްވާ މަހްމޫދު މެރީ ކިރުބޯ ކަމާ، ހިރުބޯ އެރޭގެ ފަތިހު 5:30ގެ ބޮޑުވަޅުން ފެންވެރިކަން އެނގޭ މީހުންނަށް ސިފައިން ވެސް އެބަ ތިބި ކަމާ، އެރޭ ކިރުބޯ ގޮޅީގެ ނިދަން ނެތްކަން ވެސް އެއިރު ޑިއުޓީއެއް ހުރި ސިފައިންގެ މީހާ ވެސް އެނގޭ ކަމާ. ކިރުބޯ މި އެރޭ ސިފައިން ހާރުކޭ ތަށި ވެސް ނުނަގާ ހެނދުނު 8 ޖެހިއިރު ވެސް އެ ތަށިތައް ވެސް ހުރި ކަމާ. އަދި ހައްވާ މަހްމޫދު މަރާއިގެން ސިފައިން އައިސް އެރަށަށް އެރީމަ ކިރުބޯ ދުވެފަ އެ ދިޔަ ގޮތަށް ގޮސް އަމިއްލައަށް ގޮޅިއަށް ވަދެ ގޮޅި ލައްޕާގެން ފިލި ކަމާ. މި ހުރިހާ އެއްޗެއް މިއޮތީ ފާޅުކޮށް އެނގިފަ. އޭރު ކިރުބޯއަކީ ސިފައިންގެ އިސްޓޯރުގެ ތަޅުދަނޑި ސޮންނެ މީހާ، އެތާ ވަންވެރިޔަކަށް ވެސް ހުރި މީހާ. އޭނައަކީ ކުށްވެރިއެއް، ވަރަށް ނުލަފާ މީހެއް. ދެން ހަމަ އެ އިސްޓޯރު ތެރޭ ހުރި އެއަށް ސިލޯނު ހޮޅިބުރިއެއްގެ ތެރެއިން ކަން މި ފަށް މި ފެނުނީ. ސިފައިންގެ އިސްޓޯރުގެ ތެރޭ ހުރި އެއަށް ސިލޯނު ހޮޅިބުރިއެއްގެ ތެރެއިން ކަން މި ފަށް މި ފެނުނީ. ދެން މި ހިސާބުން މިވެރިން އެންމެންނަށް ވެސް މި މީހާ މަރާލީ ކިރުބޯކަން ސާބިތުވެ ނިމިއްޖެ. ނިމުނީމަ އަޅުގަނޑަށް މި ލުޔެއް ލިބިގެން މިއުޅެނީ. އެކޮޅުގެ އޮއްވާވެސް މި ލުޔެއް ލިބިގެން މިއުޅެނީ. އަޅުގަނޑަށް ހަށިގަނޑަށް މި ލިބުނު ލުޔެއް މި ލިބުނީ މިކަން މި މީހުންނަށް އެނގުނީމަ. ދެން އަޅުގަނޑަކަށް އޭރު މިކަމެއް ނޭނގެ. ދެން އަޅުގަނޑު ގާމާދޫއަށް އައިސް މިކަން އެނގުނީމަ އަވަހަށް އަޅުގަނޑު ރައީސަށް ލިޔުނީ. މީގެ ހަގީގަތާ އެއްކޮށް 11 ގަނޑުގެ ލިޔެފި. ލިޔެފިން، ލިޔެގެން މީގެ ޖަވާބެއް ނާއި. އެނެއް ސިޓީ ލިޔެފިން، ޖަވާބެއް ނާއި. އެނެއް ސިޓީ ލިޔެފިން، ޖަވާބެއް ނާއި. ނާސްގެން ވަރަށް ކަންބޮޑުވެއްޖެ. ކަންބޮޑުވެގެން އަޅުގަނޑު ހަމަ މި ރައީސް އޮފީހަށް އެއް ސިޓީ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ އަމިއްލަ ގެކޮޅަށް އެނެއް ސިޓީ، ނަސްރީނާއިން އެނެއް ސިޓީ، ރައްޔިތުން މަޖިލީހުގެ އަޅުގަނޑުމެން އަތޮޅު މެންބަރަށް އެނެއް ސިޓީ. މިހެން ގޮސް މި ދިވެހިރާއްޖޭގެ ބަންޑާރަ ނައިބަށް، އޭރު ހުރި ބަންޑާރަ ނައިބަށް ވެސް ސިޓީ ފޮނުވާފި. ފޮނުވާގެން ވެސް މީގެ ވެސް އެއްވެސް ޖަވާބެއް ނާސުރެ މިތަނުން ޖަވާބު އައި ހަމަ އެކަނި އެޓަނީ. އެޓަނީން އާ ޖަވާބު އޮންނަނީ އިބްރާހިމް އަޙްމަދު ދީދީ ފޮނުވި ސިޓީ ލިބުނެ. ނަމަވެސް އަޅުގަނޑުމެން ތިމެންމެން ބަލާލި ބެލުމުގަ މި ސިޓީގެ މިހުރި އިބާރާ ބަލާ، މި ސިޓީއާ ބެހޭ ގޮތުން ތިމެންމެން ތަހުގީގުކޮށް ނިންމިއިރު، މި އޮފީހުން އެކަނި މި މައްސަލައިން ކުރިއަށްދެވޭކަށް ނެތޭ. މިކަމާއި ބެހޭ ހުރިހާ އޮފީހަކަށް ފޮނުވި ސިޓީގެ ފޮޓޯކޮޕީ އެބަ ފޮނުވަން. އެ ހިސާބުން އެ ނިމުނީ އެކަން ވެސް. އޭރު ކާކުތޯ ބަންޑާރަ ނައިބު؟ އޭރު ހުންނާނީ މުނައްވަރު. ބަންޑާރަ ނައިބަކަށް ހުރީ މުނައްވަރު. ޒަކީ. އޭ؟ ޒަކީ އެއްނު. މުނައްވަރު ހުރީ. އޭރު ހުރީ މުނައްވަރު. ދެން އެ ހިސާބުން ވެސް މީގެ އެއްވެސް އަލިމަގެއް ނުފެނި އޮއްވާ ކުއްލިއަކަށް އަބްދާ ލުތުފީމެން މި މީހުން ބާތިއްބާނެ ފައްޅި އަޅަން ވެގެން ބިންދައްކަން މައުމޫން އަބްދުލް ގައްޔޫމު ގާމާދޫގައި ހަބަރު ލިބިގެން. ލިބިގެން އޭގެ އެތައް ދުވަހެއްގެ ކުރިން ކޮޅުވެއްޓިއަކުން ގިނަސް ކާރެއް ބާލާއިގެން އެ ކާރު ގެންގޮސް އޮފީހު ދޮރުމަތީ، ތަޅުންގަނޑު މަތީ ބާއްވާ، އޭގެ މަތީ ހުދު ފޮތި އަޅާ ހަދާފި. ދެން އެބަ އެނގޭ މި މައުމޫނު ވަޑައިގަންނަވާ ކާރުކޮޅުކަން ވެސް. ދެން އެ ދުވަހު އަޅުގަނޑު ގަސްތުކޮށްގެން ހުރީ މަރާލިޔަސް ހެޔޮކަމަށް މައުމޫނާ ބައްދަލު ކުރަން. ދެން މިއަދު މައުމޫނު، މާދަމާ މައުމޫނު އަންނަކަން މިއަދު އަހަރުމެން އެންމެންނަސް އެނގިއްޖެ. އެނގިފަ އޮއްވާ އެ 6 ޖެހިއިރު ގޮޅި ގޮޅިއަށް މީހުންނާ ބޮޑު ތަޅު އަޅުވާ. އޭރު ޝާހިދުމެން ތިބޭނީ ދޫނިދޫގެ. މިހުރިހާ ތަންތަން ބަންދުކޮށް ހަދާފި. މުޅި ޖަލު ސަރަހައްދު ބަންދުކޮށްފަ މަހިދި ގޮތޭ މިސްކިތަށް އަރާ ފިލި. މަ މިއޮތީ މިސްކިތުގަ. މަ ނުފެނޭ. އޮއްވާ މި ވީ އެއްޗަކީ ގަޑިން 11 ޖެހި މައުމޫނު ޔާގޮތަށް އައިސް ރަށްގޭޓު މި ވަނީ. ބިލާލި އާދަމް މަނިކު ހުރި ކުޑަ ހުޅުވާގެން ފުރަގަހުގެ. ސިފައިންގެ ހަމަ ފޯސް އޮއްގޮތަށް އައި ބޮޑެތި މީހުންނާ އެއްކޮށް. އާސް ދޮރުމަތިން އަޅާފަ، މިސްކިތު ދޮރުމަތިން އަޅާފަ، އަބްދާ ލުތުފީމެން ދޫނިދޫން ގިނަސް ފުރަތަމަ ބޭއިންދި ބޭތިއްބާފަ ތިބި އަންހެން ފައްޅި. އެ ފައްޅިއަށް އަންނަ އޮންނާނެ ވަރަށް ހަނި ހަނި މަގެއް އެތާނގަ އޮންނާނެ. އެ މަގުން ދެވޭނީ ހަމަ މިސްކިތު ދޮރުމަތިން އަޅާފަ. އެ މަގުން މައުމޫނު ވަޑައިގަންނަވާ އެއްކަލަ އެތާ މަގުކާރި މި ފަރާތު ހުންނާނެ ދުނބުރި ގަހެއް. އެ ދުނބުރި ގަހާ ހަމަޔަށް ގޮސްލާފަ އަތުން މެހެން ޗާޓު ކުރަހާލި. އަތުން މެހެން ޗާޓު ކުރަހާލާފަ އެ ބިން އެ އަޅަންވާ ސަރަހައްދު ދައްކާފަ އެނބުރިލާފަ އާސް ހަމަ މިސްކިތު ދޮރުމައްޗަށް ހަމަވި އަޅުގަނޑު ކުއްލިއަކަށް ފޭބި. ފައިބާ އައްސަލާމު ޢަލައިކުމް ކިޔާފަ އަތް ދިއްކޮށްލި. ދިއްކޮށްލީމަ ކުއްލި ސޮކެއް ތާލިވެ. މައުމޫނު ހަމަ ކުއްލިއަކަށް ހުއްޓިއްޖެ، އެންމެން ވެސް ހުއްޓިއްޖެ. ހުއްޓުނު ކަންނޭނގެ މި ސިފައިންގެ މީހުން އާސް މަގޭ މައިމަތީގަ އަތްއަޅާ ކޮއްޕާ ގަންނަވާ ދުރަށްލާން މަސައްކަތް މައުމޫނު މިހެން ހަދާލާފި. ހަދާނީ އަޅުގަނޑު ބުނަމީ އަޅުގަނޑަކީ މި ބޭރު މީހެއް ނޫނޭ، ދިވެއްސަކީމޭ. އަޅުގަނޑަކީ މި ކަހަލަ އަނިޔާތަކެއް ނަހައްގުން ލިބިގެންދާ މީހަކީމޭ. އަޅުގަނޑުގެ ވެޔެ ތިން ހަތަރު ކުދިން، ހަތަރު ކުދިންގެ ޅަދަރިބަފަޔަކީމޭ. އަޅުގަނޑަކީ ދިވެހި ދިދާގެ ހިޔާދަށުގަވާ ދިވެއްސަކަށް ވާތީ. މިއަދު މަނިކުފާނަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް ބޮޑު އެންމެ އިސް ވެރިޔަކަށް ހުރި މީހާ ކަމަށް ވާތީ. ދިވެހި ރައްޔިތަކަށް މި ލިބިގެން މިދާ އަނިޔާތަކުގެ ވާހަކަ މަނިކުފާނު އަރިހުގަ އަޅުގަނޑުގެ ދުލުން ތަފްސީލުކޮށް ކިޔާދޭން ބޭނުމޭ އަޅުގަނޑަށް އެޕޮއިންޓްމަންޓަށް ދެއްވާށޭ. ބުނީމަ މިހެން ހަދާލާ ބުނީ ނޯޓެއް ފޮނުވާށޭ. ބުނީމަ އަޅުގަނޑު ހަމަ އޭގެ އެނެއް ދުވަހަކު މި ނޯޓު ފޮނުވާފި. އެއިރު އަޅުގަނޑު ހިޔެއް ނުކުރަން އެނެއް ދުވަހުގަ އަޅުގަނޑު އޮންނާނީ ސަލާމަތުން ކަމަކަށް ވެސް. އެހެންނަމަވެސް، ﷲ އިރާދަފުޅު ކުރެއްވިޔާ އެ ދުވަހުގަ އަޅުގަނޑު އިތުރު ބަންދެއް ނުކުރޭ. އަޅުގަނޑު ފޮނުވި ނޯޓުގެ ޖަވާބު ހަމަ ހަތް ދުވަހު ތެރޭ އަތުވެއްޖެ. އޭގަ އޮންނަނީ އެދުވަހު ތިމަންނަ ބުނެފާ މި ވަނީއަކީ ބައްދަލު ކުރާ ވާހަކައެއް ނޫނޭ، ބޭނުން ވާހަކައެއް ލިޔެފަ ފޮނުވާށޭ. ދެން އަޅުގަނޑު ހަމަ ސިޓީ ލީ ވަކި އަދަދެއް ބަލާފަކާއެއް ނޫން. ދިވެހި ރާއްޖޭގެ މަހުކަމާއެއް ހުރީ ވިއްޔާ އެ މަހުކަމާޔަކަށް އަޅުގަނޑު ސިޓީ ލަމުން ދިޔައީ. މިއަދު ހަމަ ތަނެއް ދޮރެއް ނުބަލޭ. ގާތްގަނޑަކަށް ގަނޑު ކަޑާ ފޮތުގެ 11 ފޮށް އަޅުގަނޑު އަތުން ހުސްވެގެން ދިޔައިރު، މާލޭގެ ގިނަ މީހުން ޖަމާ ނުވާ ތަނަކަށް ސިޓީ ނުލާ އޮންނާނީ ހަމައެކަނި މަސް މާރުކޭޓު. އެހެންނޫނީ ހުރިހާ ތަނަކަށް އަޅުގަނޑަށް ސިޓީ ލެވިއްޖެ. އެއްވެސް ޖަވާބެއް ނާދޭ. އެހެންވެ، މިގޮތުގެ މަތިން އަޅުގަނޑު ގާމާދޫގެ އުޅެމުން ދިޔަ ދުވަސްވަރު ދެން ފެނުނު މަންޒަރަކީ، މާމަކުނުދޫ މީހަކު އެ އިސްކޮޅުން 6 ފޫޓު ބައި ހުންނަވަރުގެ މީހަކު މިމީހާ ގެނެސް ޖަލަށްލީތަން. ޖަލަށްލީތަން. އަދި އަޅުގަނޑު ދޫނިދޫގެ ގޮޅީގަ އޮއްވާ، އަޅުގަނޑު 10 ނަންބަރުގެ ގޮޅީގަ އޮއްވާ، 9 ނަންބަރުން ރޭގަނޑު ދަންވަރު މީހަކު ރޯ އަޑު އެބަ އިވޭ. އެކަމަށް އިރު އޮއްސުނުއިރު 9 ނަންބަރުގެ ވެސް މީހަކު ނެތް. ދެން އަޅުގަނޑު މި ކާކުތޯ، ކާކުތޯ ކިޔާ ސުވާލެއް ކުރަން ހެދީމަ، އެމީހަކު ފެންލައިޓުން އަރާ މި ބުނަނީ ތިމަންނަޔަކީ ހިންނަވަރު މީހަކީމޭ. މަ ބުނީ ކީއްވެގެންހޭ ރޮނީ، ކޮންއިރެއް ގެނައީ؟ ބުނީ އެބުނީ ތިމަންނަ މި ގެނައީ ދެންމެޔޭ. މަ ބުނީ ކީއްވެގެންހޭ ގެނައީ؟ ބުނީ އެބުނީ ތިމަންނަގެ އަންހެނުން ދެކުދިން ވެހީ، އެއްފަހަރާ ދެކުދިން ވެހިގެން ވަރަށް ބޮޑަށް ހާލު ދެރަވީއޭ. ހާލު ދެރަވެގެން ބޭސްވެރިޔަކު ބުނަނީ އަފިންކޮޅެއް ހޯދާށޭ. ބުނީމާ ތިމަންނަ ހުރިހާ ކަމެއް ދޫކޮށްލާފަ މިއައީ މާލެ އަފިންކޮޅެއް ބަލައޭ. އައިސް ތިމަންނަ ހިނގި ހިނގުމުގަ ދެން ވަރަށް ކުޑަކުޑަ އަފިންކޮޅެކޭ ގަންނަން ލިބުނީ. ލިބިގެން މި އަފިންކޮޅު ހިފައިގެން އަދި ރަށަށްދާން ބޯޓް ދޯންޏަށް ނޭރެނީސް ފުލުހުން އައިސް ތިމަންނަ ގައިގަ ހިފީއޭ. ހިފައިގެން ގެންދިޔާމަ ތިމަންނަ ހަގީގަތާ އެއްގޮތަށް ވަރަށް އާދޭސްކޮށްފަ ފުލުހުންނަށް ކިޔާދިނީމޭ. އެހެންނަމަވެސް ތިމަންނަ ދެއްކި ވާހަކައިން އަޑެއް ނާހާ ތިމަންނަ ގެނެސް މިލީ ގޮޅިއަށޭ. އޭގެ ދެވަނައަށްވީ ދުވަހު އެމީހާ ދަންޖެހިގެން މަރުވެއްޖެ. ދަންޖެހުން ވެސް މާ ރަނގަޅެއްނު. ދަންޖެހިގެން އެމީހާ މަރުވެއްޖެ. މަރުވެއްޖެ. ދެން މަ މި ދެއްކި ކުރީގެ ގާމާދޫގެ މި އެމެރިކާއޭ ކިޔާ މީހެއް، މި މީހާކީ މާމަކުނުދޫ މީހެއް. މި މީހާގެ ގާތްގަނޑަކަށް 6 ފޫޓު ބައި ހުންނަވަރުގެ އިސްކޮޅެއް ހުންނަ ދިގު މީހެއް. މި މީހާކީ ބޯޓެއް ދަތުރު ކުރަން ފެށުނީއްސުރެން އުޅޭ މީހަކަށް ވާތީ، މީހުން މީނަ ކިޔާ އުޅެނީ އެމެރިކާއޭ. ދެން މިކަލޭގެ މި ވީ އެއްޗަކީ، މިކަލޭގެ އަންހެނުންނާއި ދެކުދިން ގޮވައިގެން މާލެ އައިސް، މާލެ ކަނޑިންމަ ތޮށިގަނޑާ ކާރި ކޮށްލިއިރު، މި މީހުންނަށް މި ފެންނަނީ އައްޑޫ އަތޮޅު ހިތަދޫ އަލީ އާމިރުމެން ޕިކަޕަކަށް އެއްޗެހި ލަނިކޮށް. ފެނިފަ ކުއްލިއަކަށް އެމެރިކާއަކީ މީ އަލީ އާމިރު ދަންނަ މީހަކަށް ވީމަ، އެމެރިކާ ގޮވާލާ މި ބުނަނީ އޭ އަލީ އާމިރު އަހަރުން ގޮވައިގެން އެއްގަމަށް ގެންގޮސް ދީބަލާށޭ. ބުނީމަ މި ޕިކަޕުގެ ތިބި އަލީ އާމިރު މި ބުނަނީ އެހެރީ އަލަމާރި ހިފައިގެން އަންނާށޭ. ކިޔާ މި ދައްކާލީ އެއްކަލަ ބާޒާރުމަތީ ފިހާރަތަކުން މަގުމައްޗަށް އެއްޗެހި ނެރެ ފެންޑާ ކާރީ. އެތާ ހުރި ފޮތި އަލަމާރި. ދެން އެމެރިކާއަކަށް ނޭނގޭނެއްނު މީ ކޯޗެއްކަން މި މީހުންނަކީ މި ޕިކަޕަށް މުދާލަމުން ދާ ބައެއް. ދެން އެއްކަލަ އެމެރިކާ އަލަމާރީގެ ހިފައިގެން ހިނގައިގަތީ ފިހާރާގެ މީހުން ގޮސް އެމެރިކާ ގައިގަ ހިފާފި. ހިފައިގެން މި މައްސަލާގެ އެމެރިކާ ސިފައިންގެއަށް ގެންދިޔާމަ ސިފައިން ހަމަ މި ވާހަކަ ފެށުނީއްސުރެން ނިޔަލަށް އެމެރިކާ މިދަނީ ރޮއި ހޭރެމުން ކިޔާދެމުން. މީނަގެ އަންހެނުންނާ ދެކުދިން މި ދޯނީ. އެކަ އެއަޑެއް ނާހާ މީނަ ގެންދިޔަ ގޮތަށް ގާމާދޫ. ދެން ވީގޮތަކީ އެމެރިކާ ބޯގޮވައިފި. ބޯގޮވައިގެން މީނަ ދެން އަބަދުވެސް ދެކުދިންގެ ވާހަކަޔާއި އަންހެނުންގެ ވާހަކަ ދެން މިހެން ދައްކަނީ. ދެން އަޅުގަނޑު މީނަ ވަރަށް ނަސޭހަތް ދެން. ކެތްތެރިވާށޭ ކިޔާފަ ނަސޭހަތް ދީ ހަދަން. ދެން އެ ގާމާދޫއަށް ގޮސް ގާމާދޫގެ ދޫކޮށްލާފަ ހުންނަ އިރުވެސް އެމެރިކާ އޭނަ ސިފައިންގެ މޭސްރޫމަށް ފެންބަލައޭ. ބަރޯއެއް ހިފައިގެން ޖަލު ތެރޭ ހުންނަ ފެންތާނގިން ފެންބަލައޭ. އައިސް އަޅުގަނޑު ކާރިއަށް ވަދެ އަޅުގަނޑު ކާރިއަށް އިނދެގެން އޭނަ ބިޑި ބޮއެ ހަދައިގެން ދޮހައިގެން ނުކުމެގެން ދާނީ. ދެން އަޅުގަނޑަށް ވަރަށް ހެއްވާނެ. އެއްދުވަހު އައިސް ހަމަ ދެނަމާދު ދޭތެރެ ވަގުތުގެ މާކޭ ބުނެފި. އިބްރާހިމް ދީދީ އެ ފިނިއަށި ކާރީ ހުންނާނެ ކުރެދި ގަހެއް މާދަމާ ތިމަންނަ މި މާދަމާ ހެންނެއް ނުކުމެފަ ކުރެދި ގަހުގެ ބުޑުގަ ތިމަންނަ ބާއްވާނެ ފޯއްޕަކެޓަށް ނަގައްޗޭ. ބުނީމަ ބުނިން އާއެކޭ. އޭވެސް ބަރޯއަކަށް ދެހަން ފެންލައިގެން މީނަ ނުކުތީ. ހަމަ ނުކުމި މިނިޓެއް ވެސް އިރު ނުވަނީސް މީހަކު ގޮވާލި އަޑު އިވުނޭ އެމެރިކާ މަރުވެއްޖެ. ދެން އަޅުގަނޑު ދުވެފަ މި ނުކުތީ ބޭރަށް. ނުކުމެ ބަލާލިއިރު ތެދެއް އެމެރިކާ މިއޮތީ މަރުވެ. ހިތް ހުއްޓިގެން. ހިތް ހުއްޓިގެން މަރުވި. ދެން ހަމަ ގާމާދޫގެ ދެން މަރުވި އެންމެ ޒުވާނަކީ ސުދާ. ސުދާ މަރުވާން ޖެހުނު ސަބަބަކީ ސުދާއަކީ އެ މަސްތުވާތަކެތީގެ މައްސަލައިގަ ގާމާދޫއަށް ގެންގޮސް، ގާމާދޫގެ ކުޑަގޮޅީގަ ބާއްވާފަ އުމުރަށް 12 އަހަރަށް ހުކުމް ކުރި ހަމަ އެކަނި ސުދާ. ފުރަތަމަ ހުކުމް ކުރި ސުދާ. ހުކުމް ކުރީމަ ސުދާ ވީގޮތަކީ ކޯޓު ދޮރުން އަނބުރައިގެންފި. އަނބުރައިގަނެގެން މީނަ އޮފީހަށް ވެސް ނުގެންދެވި ގެންދެވުނީ ގެޔަށް. ގެންދެވުނީމަ ގެއިން އަނެއްކާ ގެންގޮސް ގެންދިޔަ ހޮސްޕިޓަލަށް. ހޮސްޕިޓަލަށް ގެންގޮސް ހޮސްޕިޓަލުގެ އެޑްމިޓް ކޮށްފަ ބާއްވާފަ އެ އަދި ހަމަހެއް ނުޖެހެނީސް ހަމަ އެހާލުގަ އޮއްވާ ފައްޖެހި އެނދަކަށް ލައިގެން ނަގައިގެން އެ ދިޔަ ގޮތަށް ގެންގޮސް ގާމާދޫ ދޯންޏަށް ލާފަ ހަވީރު މީނަ މި ފޮނުވާލީ ގާމާދޫ. އޭރު އަޅުގަނޑު ހުންނަނީ ބަދިގޭގެ ބޮޑު ކައްކާއެއް. ދެން ފައްޖެހި އެނދާއެކީ ގިނަސްވާ ގާމާދޫގެ ފެންޑާމަތީ އޮފީ ފެންޑާމަތީ ސުދާ ބާއްވާފަ މި އޮންނަނީ. ސުދާއަކީ 12 އަހަރަށް ހުކުމްކޮށްފަ އޮން މީހެއް އޭރު. އޭރުވެސް ލޮލެއް ނުހުޅުވޭ. މި ވަރަށް ރީތި ޅަ އަންހެން ކުއްޖެއް. ދެން އެރޭ 2:30 އިރު ނަސީމް އަޅުގަނޑަށް ގޮވާލާ ބުނެ އިބްރާހިމް ދީދީއޭ، މީނަ ފެނަށް އެބަ ގޮވައޭ، މީނަ ތުނބުގެ ފެންތައްޓަށް ޖައްސަބަލާ ބުނީމަ އަޅުގަނޑު ފެން ހިފާގެން ގޮސް ބިއްލޫރި ތަށި އެއްއަތު ހިފާ ބޯ ނަގާފަ ފެން ޖެއްސީމަ ފެން ނުބޮއެ. ކުޑަ އެތިކޮޅަށް ބޯލާ ނުބި. ދެން އެރޭ 3 ޖަހާލާއިރު ގެންގޮސް ސުދާ ލާފި ގޮޅި ނަންބަރު 4ކަށް. އެ ގާމާދޫގެ ތިބޭ ބޮޑު ގޮޅިތައް، ކުޑަ ގޮޅިއެއް ނޫން، ބޮޑު ގޮޅިތަކުގެ 4 ނަންބަރު ގޮޅިއެއް ލީ. ލީއިރު ގާމާދޫގެ ތިބޭ ހުރިހާ ގޮޅިތަކުގެ މީހުންނަށް ހުރިހާ ގޮޅިއެއް ފެންނާނެ. އެއީ މޫނުމަތީގަ އެއްވެސް ފުޅަފަށް އެއްޗެއް ނެތީމަ، މުޅި ސަރަހައްދުގެ ގޮޅިބަރި މިހެން ވަށާ އޮންނައިރު، ކުރިމަތީގަ ހުންނާނެ ދަގަނޑު ބަރި. އެހެންވީމަ ހުރިހާ ގޮޅިވެސް ފެންނާނެ. ދެން އެއިރު މިކަހަލަ ހުކުމްކޮށްފަ ތިބޭ މީހުންނަށް ކާންދިނުމުގެ ބޮޑު މީހަކަށް ދާނީ ނަސީމު ބޭބެ. މި ކޮއްތު ހިފާގެން ދާ ބޮޑު މީހަކަށް ދާނީ. ދެން އެކަލަ ސުދާގެ ކޮއްތު ހިފާގެން ދިޔަ ބޮނޑީގަ ސުދާ މި އޮންނަނީ ހަށިގަނޑުގެ ވަރު ދެރަވެފަ އޮތީމަ މިހެން ކެހެމުން، ކެހެމުން، ކެހެމުން ގޮސް އެނދު ސުދާ ނިދާން ބަހައްޓާފަ ހުރި އެނދުން މިހެން މިބައި ބޭރަށް ނެރެފަ. ދެން ކޮންމެ ގޮތަކަށް ވިޔަސް ޖަނގިޔާ ތިރިކޮށްލާފަ އެތަނަށް ހާޖަތަށް ގޮސްފަ. ކުޑަކަމު ހާޖަތަށް ގޮސްފަ. ދެން އެކަމަކު ޖަނގިޔާ ސަރުވާ އޮތީ. ދެން އެކަމަކު އެބައި އޮތީ އެނދަށް ވެސް ނާރާ. އޮއްވަ އަޅުގަނޑު ހަމަ އޮފީސް ކުރިމަތީ ހުއްޓާ ދޮންބެ ގޮސް މިބުނީ، އޭ މިކަހަލަ ތަންތަނަށް އަހަރުމެން ނުފޮނުވާށޭ ކިޔާ ނަސީމާ ދިމާ ބަވައިގަތީ. ބަވައިގަތީމަ ނަސީމު ސުދާގެ ހާލަތަކަށް ނުބަލެ. އެކަހަލަ އެއްވެސް ކަމަކަށް ނަސީމު ނުބަލެ. ނަސީމު ހަމަ ފުރަތަމަވެސް މި ދެންނެވީ މިގޮތަށް ސުދާ ހަދާ ހެދުމުގެ ސަބަބުން ޖަލު އެންމެންނަށް ވެސް މިކަން ފެންނަ ވާހަކައެއް އެއްކޮށް މި ދެންނެވީ މި ޑިޕާޓްމަންޓަށް މާލެ. ދެންނެވީމަ އޭރު ޑިޕާޓްމަންޓުގެ ފަރާތުން މި އެންގީ މީހުންނަށް ނުފެންނަ ހިސާބަކަށް ކުޑަގޮޅިއެއް ލާށޭ. ބުނީމަ އެރޭ 12 ޖެހިއިރު ސުދާ ގެންގޮސް މިލީ ކުޑަގޮޅި. އާ ގޮޅި ބަރީގެ 5 ނަންބަރު ގޮޅި. ލާފަ އޮތީ އޭރު އޮންނާނެ ސިލޯނުގެ ހުރި އެހެން އަންހެން ކުއްޖަކު ގެނެސް މި ހަމަ އެ ގޮޅިއެއް ލާފަ. ރާއްޖެ އަންހެން ކުއްޖަކު ގެނެސް ލާފަ. އޮއްވަ އެ ގޮޅިއެއް މިލީ. ޖެހިގެން އާ ދުވަހަކީ ހުކުރު ދުވަސް، އެ ދުވަހު މެންދުރު ކެއްކީސް ނޫޑުލީސް. ދެން އަޅުގަނޑުމެން ކައްކާފަ ސުދާ ގެންދިޔަ ނޫޑުލީސް ތަށި ހުރި ގޮތަށް މީނަ ނުކައި، އެއްގޮތަކަށް ނުކަނީ. މާލެން ގިނަ ފަހުން ވެސް އެއްވެސް އެއްޗެއް ނުކައި. އެ ހަމަ ބަނޑަށް މަރުވެގެން ދިޔަ މީހެއް. ކުއްލިއަކަށް 12 ޖަހާ 12 ގަޑި ބައިހާކާއިރު، ފަލަ، ބޮޑު ފަލަ ގޮވާލީ މީހަކު މަރުވެއްޖެ، މީހަކު މަރުވެއްޖެ. ދެން މީހުންގަނޑު ދުވެފަ ދިޔައިރު ސުދާ މިއޮތީ މަރުވެފަ. ސުދާ މަރުވެފަ ގޮޅީގެ ދެން އޮތް މީހަސް މިއޮތީ ހޭނެތިފަ. އެ އަންހެން ކުއްޖާ އޭނަ ބިރުން އޭނަ މިއޮތީ ހޭނެތިފަ. ފުރަތަމަ ސުދާގެ މަސްގަނޑަށް ވުރެ ކުރިން މިނެރުނީ އޭނަ. އޭނަގެ ނަން ހަނދާން ހުރިތަ؟ އޭނަގެ ނަން ހަނދާނެއް ނެތް މިކަނެއް. ވަރަށް ރީތި ނަމަކަށް ކިޔާ މަންޖެއެއް އެއީ. ދެން ސުދާ ނެރެގެން ގޮސް އިނދޯލީގައި ބާއްވާ މާ ފަހުން މިއަން އެއްކަލަ ހޭނެތުނު އަންހެން ކުއްޖެއް ފުރަތަމަ ސައްޔާރާ ސުދާގެ ކިޔާ މި ގޮވަނީ. އޭނަ ވަރަށް ބޮޑު ބިރެއްގަންފަ މިހިރީ. އެހެން މީ ދެން މަރުވި މީހާ. ދެން ކަނދޮޅެ. ކަނދޮޅެއަކީ އެ ދާތޮޅު ކަނދޮޅުދޫ މީހެއް. ކަނދޮޅޭ އޭނަ ކިޔާ އުޅޭނެ. އޭނައަކީ އަރުވާލި ހުކުމެއްގެ އުޅޭ މީހެއް. ގިނަ ފަހަރަށް ރަށްރަށަށް އަރުވާ، ރަށްރަށުން އައިސް ގާމާދޫ ގެންގުޅެ މެހެން ހަދާ މީހެއް. ދެން ޑޮކްޓަރު ބޭސް ކުރުމުގެ ސަބަބުން ގިނަ ފަހަރަށް އޭނަ ގެންގުޅެން ޖެހެނީސް ގާމާދޫގެ. ދެން މިގޮތަށް އުޅެމުން އުޅެމުން ގޮސް ކަނދޮޅެ ހާލު ދެރަވި، ހާލު ދެރަވެގެން ވެސް ކަނދޮޅެ ބަލާކަށް އެއްވެސް މީހަކު ނުހުރޭ. ސަރުކާރަކުން އަޅައެއްލަނީއެއްނު. ޖަލު މީހުން އެހެން އިންނަ މީހަކަށް އަޅައެއް ނުލާނެތާ. ދެން މީނަ ހިތަކަށް މެހެން ދޫކޮށްލާ މެހެން ތެޅެމުން ތެޅެމުން ގޮސް ލޮނަދަށުގެ މަރުވެފަ އޮއްވާ ފެނުނީ. މީ އެނެއް މީހާ. މީ އަޅުގަނޑުމެންނަށް ފެނިގެން ހަމަ މަރާލީ މީހުން. ދެން ތަޅާ މަރާލީ މީހުންގެ ތެރޭ އައްބަޅެ. އައްބަޅެ ހިމެނޭ. އައްބަޅެއަކީ ވަރަށް ގިނަ އަނިޔާތަކެއް ދިން މީހެއް. އައްބަޅެއަކީ ބިޑި އަޅާގެން ފުރަގަހަށް ދަމާ، ގާގަނޑުމަތީގެ ދަމާ ހަދާސް މީހެއް. މެހެން ގާމާދޫގެ އައްބަޅެ ގެންގުޅުފުން އެނގޭ. އެކަމަކު ދުވަސްކޮޅެއް ނުވެ ހައެއްކަ ދުވަސް ތެރޭ ގާމާދޫ އައްބަޅެ ނުފެނޭ. އައްބަޅެ ވީ ގޮތެއް ނޭނގެ. ދެން އަހަރުމެން އެންމެން މި އަހަނީ އައްބަޅެ ކޮބާ ހެއްޔޭ، އައްބަޅެ ކޮބާ ހެއްޔޭ. ގެންދިޔައިރު ވެސް އަހަރުމެންނަކަށް ނޭނގެ. ގެންދިޔަ ކަމަށް ވެސް އަހަރުމެންނަކަށް ނޭނގެ. އައްބަޅެ ކުއްލިއަކަށް ނުފެނި ހުއްޓުނު. މެހެން މިކަން ހިނގާފަ ވަނިކޮށް، މި ޖަލު މި ބަދަލުވީ މާފުއްޓަށް. ބަދަލުވެގެން މާފުށީގެ މި ބަޑިޖެހުމުގެ ކުރީގަ މޫދަށް އެރެންވެގެން އެންމެން ގެންދިޔަ ގެންދިޔުމެއްގެ ޝާހިދުވެސް ވަޑައިގެންނެވި އޭރު. މީނައަކީ ތެމެރުހުރި މީހެއް، އައްޕައޭ ކިޔާނީ ތިންފަޅުގެ މީހެއް. މީނަ މިބުނީ ދުއްވާގަންނާށޭ ބުނީމަ ދުވާނީ ދުވާ މީހުންތާ. ނުދުވެވޭ މީހުންނަކަށް ނުވެ ދުވެވޭނެތާ. އެގޮތުން ޝާހިދުވެސް ނުދެވޭ. ނުދެވުނު އެ ދުވަހު ޝާހިދަށް ވެސް ވަރަށް އަނިޔާ ކުރި. އެ ދުވަހުގެ މިޔަ މިބުނީ ތިމެންމެން މިޔަނި ކަމެއް ކުރާށޭ ބުނީމަ ޖެހެނީ އެކަމެއް ކުރާށޭ. އޮރިޔާން ވާށޭ ބުނީމަ ކަލޭމެން ޖެހެނީ އޮރިޔާން ވާށޭ. ތިމަންމެން ބުނާ ކޮންމެ ކަމެއް ކަލޭމެން ކުރަން ޖެހޭނެޔޭ. މީ ސަތޭކަހާ މީހުން ތިބި ތަނެކޭ. ހަމަ އެންމެންގެ ތެރެއަށް މި ބުނަނީ. މިހެން މި ބުނަނީ ސިފައިންގެ ތިން ފަޅުގެ ސަރުދާރު. މީނަ ކިޔާނީ އައްޕަ. އަހަރުމެން ކިޔަނީ އައްޕަ. ސާއިދުމެން އެނގޭނެ ވަރަށް ރަނގަޅަށް އޭނަގެ ނަމާ ހުރިހާ އެއްޗެއް. ތިމަންމެން ބުނާ ކޮންމެ ގޮތަކަށް ކަލޭމެން ކަމެއް ނުކުރީވިއްޔާ ވާނެ ގޮތަކީ އައްބަޅޭ ކޮބާ ހެއްޔޭ؟ އައްބަޅޭ ވީގޮތް ނޭނގޭ ހެއްޔޭ؟ ތިމަންމެން މިތަނުން ވަޅެއް ކޮނެފަ ކަލޭމެން ވައްޓާލާ ފަސްއަޅާލާފަ މިތަނުން ބޮއްކުރާގަނޑަށް ކަނޑާ ބައްސާލީމަ އެ ގެއްލުނީއޭ. މީ ސަތޭކަހާ މީހުން ކުރިމަތީގެ އައްޕަ ބުނި ވާހަކައެއް. ފުރަތަމަ އައްބަޅޭގެ، ސާއިދަށް ވެސް އަޑު އިވޭ. އެ އަޑު. މީ ކަނޑައެޅިގެން އައްބަޅޭގެ މަރު މިއޮތީ ސާބިތުވެފަ. މީ ސަތޭކަހާ މީހުން ތިބި ތަނެއްގެ ތެރޭ ދެއްކި ވާހަކަ. އެހެންވީމަ މީ ސަރުކާރުން ކަންތައްކޮށްފަ އޮއްގޮތް މީހުން މަރާފަ އޮއްގޮތް ދެން ބަޑިޖެހި ވާހަކަ ކިޔާނެ ކަމެއް ނެތް. މައުމޫނު އެބުނަނީ ހަވަޔަށް ޖަހާފަ، މައްޗަށް ޖަހާފަ، މައިތިރި ނުވެގެން ޖައްވަށް ޖަހާފަ، މައިތިރި ނުވެގެންނޭ ގަޔަށް ޖެހީ. ފުރަތަމަވެސް ޖެހީ ފަސީ އަތަށް. ފުރަތަމަވެސް. ފުރަތަމަ ވަޒަން ވެސް ޖެހީ ފަސީ އަތަށް، އަތުގެ ދެ އިނގިލި ހިފާގެން ދިޔަ. ދެން ދުއްވާގަން މީހުންގެ ފުރަގަހަށް ޖެހި، ފުރަގަހުން މަރާ ވެއްޓި. އޭރު މައުމޫނު ހަދާ ދޮގު. މައުމޫނަކީ އިސްލާމެއް ނޫނޭ. އިސްލާމަކަސް ކިޔަ ބުންޏަސް. ދެން ގާމާދު މި މަރުވި މީހުން ސުދާގެ މަސްގަނޑު ވެސް ގެންދިޔައީ މާލެ. މާލެ ގެންދިޔައީ ރޭގަނޑު ދަންވަރު. މި އެމެރިކާ މަރުވި، އެމެރިކާގެ މަސްގަނޑު ވެސް ގެންދިޔައީ 1:30ގަ އަބްދުއްޝުކޫރު މި ގަބުރު ބަލައި އަންނަނީ. އަބްދުއްޝުކޫރު އައިސް ގަބުރު ހިފައިގެން މިދަނީ ސިފައިންގެ ބަޔަކު ގޮވައިގެން އައިސް. ދެން އޭގެ އެކޮޅުން ދެން ވާގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެތާ. އެނގެނީ ގާމާދުން ބޭރަށް ގެންދަނީ ރޭގަނޑު ދަންވަރު 2 ޖަހާކަށް ވަން އެ އައިރު. މަރުވި އެންމެން ވެސް، ޖަލުން މަރުވި އެންމެން ވެސް ގެންދިޔައީ ރޭގަނޑު 2 ޖަހާލާކަށް ދަންވަރު. އެމީހުން ގެންދޭ. އެމީހުން ގެންދޭ، ހަށިގަނޑު ގެންދޭ. އައްބަޅޭ އެކަނި މީހުން. އައްބަޅޭ ނުފެނޭ. އައްބަޅޭ ވީ އެއްޗެއް ނޭނގެ އަޅުގަނޑުމެންނަކަށް ވެސް. އައްބަޅޭ ގެއްލިއްޖެކަން އެނގެނީ، އައްބަޅޭ ގާމާދު ހުރިކަން އެނގޭ. ދެން ވީ ގޮތެއް އަޅުގަނޑުމެންނަށް ނޭނގޭނެ. އެކަން އައްޕަގެ ފަރާތުން އެނގިއްޖެ އައްބަޅޭ ވީ ގޮތް. އައްޕަ ބުނި ބުނުމާއި ގުޅިގެން އެނގޭ އައްބަޅޭ ވީ ގޮތް. އައްޕަ ބުނެފި ނޫން އައްބަޅޭ ވީ، އައްބަޅޭ ކޮބާހޭ؟ އައްބަޅޭ ވީ ގޮތް އެނގޭ ހެއްޔޭ؟ ހަމަ އެގޮތަށް ކަލޭމެން ވެސް ވަޅެއް ކޮނެފަ ވައްޓާލާފަ ތިމަންމެން މިތަނުން ބޮއްކުރާގަނޑަށް ބައްސާލީމަ އެއޮތީ ގެއްލިފައި. ދެން އިބްރާހިމް ދީދީ މައްސަލަ މިހާރު ތިބުނީ އެއްކަ ސާބިތުވި ކިރުބޯ ކިޔާ މީހެއް. ކިރުބޯ، ކިރުބޯގެ މައްޗަށް ސާބިތުވީ. ދެން އައްލާހުގެ އިރާދަފުޅުން ކިރުބޯ އަމިއްލަ އޮޓޮމެޓިކުން ވެސް އަމިއްލައިން އެ ވާހަކަ ބުނެވެނީ، ގޮވެނީ. ދެން އަނެއް އިބްރާހިމް ދީދީ ކިހިނެއްތޯ ވީ؟ ދެން އަޅުގަނޑު ހަމަ ދޫނުކޮށް ބެހެއްޓިއްޔޭ. ބަހައްޓާގެން އެންމެ ފަހުން އަޅުގަނޑަށް ކުރި ހުކުމަކީ މި މިނިވަން 26ގެ މާލެ އައިސްފައިވާ މުހައްމަދު އިޝްރާގު ކިޔާ، މުހައްމަދު އިބްރާހިމް ކިޔާ އިންޑިއާ މީހެއް. އޭނަ ބަސްޓުވީ، މާލެ އެއާޕޯޓުން ބަސްޓުވީ ހަފިންދަޅެއްގެ މައްސަލަ. ދެން އެ މައްސަލާގެ މީނަ މި ގެންދިޔައީ ގާމާދު. ގެންގޮސް އޭރު ބޭރު މީހުން ގެންގޮސް، ބޭރު މީހުން ގާމާދުން އެރުމަށް ފަހު ދޫކޮށްލަނީ. ދެން އެމީހުންނަކީ ހިންމަފުށި ފެންހުއްލާ ގާޑިޔާގެ މީހުން. އެގޮތަށް އުޅުމުގެ ތެރޭ އެއްދުވަހު އަޅުގަނޑު ފާހާނާ ދިޔައިރު، މުފީދުއާއި މިބުނާ މުހައްމަދު އިބްރާހިމް މި ތިބީ ތާނގީ ހުރަގަހުގެ ރަބަރު ކަޅުކުލައިގެ ހުރި އެއްޗެއް ރަބަރުގަނޑަކުން ކަހާފަ ނަގާ ދަޅަކަށްލާ. ތި އަޅުގަނޑު ދިޔާމަ އެ ރަބަރުގަނޑު އެއްލާލާފަ މުފީދު މައި ކާރި މިބުނަނީ ކަލޯއޭ މީ އަފީނޭ. ބުނީމަ މަގޮސް މި ނެގީ އެއްކަލަ ރަބަރުގަނޑު. ނަގާފަ ލިޔެށިކެޑަކުން ކަހާލާގެން މަން މި ލިބުނީ ހަމަ ގާތްގަނޑަކަށް މި ވާހަކަ ކިޔާދޭން ވަރަށް ކުޑަ އިރުކޮޅެއް ވީމަ މި ވާހަކަ ކިޔުން ވަރަށް މަދުވެފައޭ މިއޮތީ. ވަރަށް ކުޑަކުޑަކޮށް މި ވާހަކަ މި ކިޔާދެވެނީ. މީ ވަރަށް ދިގު ވާހަކައެއް އިނގޭތޯ. ދެން މިނެގުނު އަފިންކޮޅު އަޅުގަނޑު ވާނީ ރަބަރުކޮޅަކަށް މި ސިނގިރޭޓު ފޮށީގެ ބޭރުގެ ރަބަރުކޮޅަކަށް ލާފަ، އޮޅާލާފަ އަޅުގަނޑު ބުރިފްކޭހަށް ވައްޓާލާފަ. އޭކަލަ ދިވެހި ބޭހަށް ފުދޭ އެއްޗަކަށް ވާތީ. އޮއްވާ އޭގެ އެއް އަހަރު ފަހުން ޖަލުގެ މީހުން ބިޑިބޯތީވެ ޖަލަށް ކާންދޭން ދާ މީހުން ބިޑި ދެނީ ކިޔާގެން މީގެ ތުހުމަތުކޮށް އަޅުގަނޑުމެން ފޮށި ޗެކު ކުރި. ޗެކު ކުރި މަގޭ ހުރި މިއެތިކޮޅު ފެނުނީ. ފެނުނު އިރު މިއެތިކޮޅު އޮތީ ފީވެގެން ގޮސް ކުނޑިއަށް ވެފަ. އެއިރު ނޭގޭނެ ސައިންސިސްޓަކު ބެލިޔަސް މީ ކޯއްޗެއްކަން ވެސް. އެފަދުގެ ހާލަތަކަށް ގޮސްފަ އެތިކޮޅު އޮތީ އެ ރަބަރުކޮޅުގެ އޮޅާލާފަ ފަށްވެސް ރަށްވެގެން ގޮސް ފީވެގެން ގޮސް ކެނޑިފަ. މަވެސް ހަގީގަތުގަ މީގެ މަތި ހަނދާނެއް ވެސް ނެތީމަ. ދެން އަޅުގަނޑު ތަހުގީގުގަ ބުނެފަ އޮންނާނީ ތީ މެހެން މެހެން ވީ ކަމެކޭ. މި މީހުން އެއްލާ ރަބަރުގަނޑެއްގެ ހިރި އެތިކޮޅަށް އަފީނޭ ބުނީމަ އަޅުގަނޑު ކަހާފަ މި ރަބަރުކޮޅެއް އަޅާފަ އޮޅާލާފަ ފޮއްޓަށް ވައްޓާލާފަ އޮތީ މި ދިވެހި ބޭހަކަށް ފުދިދާނެ ކަމަށް ހީކޮށް ކޮށްފަ ކަމެކޭ ތި ކަމަކީ. އަޅުގަނޑަކީ މަސްތުވާ އެއްވެސް އެއްޗެއް ބޭނުން ކުރާ މީހެއް ނޫނީމެ. އަދި މަސްތުވާ އެއްޗެއް ފެނުނަސް ނުވެސް އެނގޭނެ އަޅުގަނޑަކަށް. އަޅުގަނޑު ގެންގުޅޭ އެއްޗެއް ވެސް ނޫނީ، ދެކޭ އެއްޗެއް ވެސް ނޫނީ. މީ އަޅުގަނޑު ބަޔާން، ރިޕޯޓް ބަޔާން. ދެން މި މައްސަލާގަ އަޅުގަނޑު ކޯޓަށް ގެންދިޔާމެސް ކޯޓުގަ އަޅުގަނޑު ރިޕޯޓަކީ ހަމަ މި ބަޔާނަކީ. އެހެންނަމަ ފުލުސް އޮފީހުގެ ބަޔާނުގެ އޮންނަނީޔޯ މި ހަސިސް އޮއިލް ޕަކެޓެކޭ. ދެން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީ ގާޒީއަށް ދެންނެވިން ހަސިސޯލި ޕަކެޓެއް ކަމަށް އެމީހުން އެބުނާ ބުނުން. ގާޒީއަށް ސާބިތު ކުރެވެން އެބައޮތެއް ނޫންތޯ އެ ޕަކެޓު މިތަނަށް ގެނައިމަ. އެ ޕަކެޓެއްވިއްޔާ ޕަކެޓެއްތޯއޭ، މެހެން އެއްޗެއްވިއްޔާ މެހެން އެއްޗެއްތޯއޭ. ގާޒީއަށް ބެލެވޭނެ ނޫންތޯއޭ. ބުނީމަ އަޅުގަނޑު އެދުވަހު ފޮނުވާލާ އޭގެ ތިންވަނައަށް ވީ ދުވަހު ގެންގޮސް މި އަންގަނީ ދެން ފުލުހުންގެ ބަޔާނުގަ އެބައޮތޭ މި އޮއިލު ޕަކެޓެއް ކަމަށް. އެހެންވީމަ ތިމަންމެން އިތުރަށްކޮށް މިކަން ތަހުގީގު ކުރާކަށް ބޭނުމެއް ނެތޭ. 12 އަހަރަށް ހުކުމް 5000 ރުފިޔާ ޖޫރިމަނާ ކޮށްފި. އެ 12 އަހަރު ވެސް އަދާކޮށްފަ އަޅުގަނޑު ޖަލުން ނުކުތީ. ދެން އެއްކަލަ މި ގެންގޮސް ބަޔާނެއްގެ ސޮއި ކުރަން އުޅުނެއްނު މި އާ، އެ ނުކުރޭ. ނުކުރަން. ނުކުރީމަ ފަހުން އެ ގަދަކަމުން އާ، ގަދަކަމެއް ނުކުރެވޭނެތާ އަޅުގަނޑު ލައްވައި. އެއްވެސް އިރެއްގަ މިވެން މިއޮތީ ގަދަކަމުން އަޅުގަނޑު ލައްވައި ސޮއި ނުކުރެވިފަ މިއީ. ދެން އަޅުގަނޑު މި ފުރަތަމަ ހުކުމް ކުރީ އެއްވެސް ސޮއެއް އެއްވެސް އެއްޗެއް ނެތި. އައްބާ މަހްމޫދު ކަރުން ގެއްލިފައިވާ ފަށުގެ މައްސަލާގަ 17 އަހަރު ދުވަހަށް ޖަލަށް ކޯޓު ނަންބަރު 8ކުން ކުރި ހުކުމުގަ އަޅުގަނޑު ސޮއި ނުކުރީމަ ސޮއި ކުރީ މި ސަލްމާނު، އެއްކަލަ ސަލްމާނު ސޮއިމެން ސްކޫލުގެ ކުޑަކުދިންގެ މައްސަލައެއްގަ ޖަލަށްލި. ހަމަ އޭނަ ކޯޓުގެ ގާޒީއަކަށް އުޅެނިކޮށް. އެ ސަލްމާނު ސޮއި ކުރީ. އަޅުގަނޑުގެ ބަދަލުގަ ސޮއި ކުރުވި ސަލްމާނު ލައްވާ. ހުކުމް ކުރީ 17 އަހަރު. 17 އަހަރަށް ޖަލަށް ހުކުމް ކުރީ އަޅުގަނޑު. އެކަލަ ހައްވާ މަހްމޫދު ކަރުން ގެއްލުނު ރަންފަށުގެ މައްސަލަ. މާގެ މައްޗަށް އެހެންނަމަވެސް ކިޔާ ހުކުމް ކުރި ކުރީމަ ވީ އެއްޗަކީ މި ރަންފަށް ކިރުބޯ މުހައްމަދު އަމީނު އަތުން ފެނުމާ ގުޅިގެން މައުމޫން އަބްދުލް ގައްޔޫމް އެ މާފު ދިނީ. އެ 17 އަހަރު ދޫކޮށްލީ. މި ހަމަ ނަހައްގު އަދަބުތަކުގަ ގޮސް އަޅުގަނޑުގެ މުޅި ޒިންދަގީ ދުއްވާލީ. ދެން ކޮންއިރެއްތޯ މިނިވަންވީ؟ މިނިވަންވީ މި ސަރުކާރު އެޅުނު ފަހުން ހަމަ މުއްދަތު ހަމަވެގެން 12 އަހަރު ވެސް ހަމަވެގެން. އަދި އަޅުގަނޑު އޮށް ގޮޅީގަ އޮވެފަ އެރިން ގޮޅީގަ އޮތް މީހާ ރަށު ބިޑިއެއް ދޭށޭ ބުނީމަ، އަޅުގަނޑު އޭނަ ބިޑިއެއް ދެރެގެން އެ މައްސަލާގަ ވެސް އަޅުގަނޑަށް ވަނީ 2 މަސް ދުވަހަށް ގޭ ބަންދަށް، 2 މަސް ދުވަހަށް މި ޖަލަށް ހުކުމް ކޮށްފަ. އެ 4 މަސް ވެސް ހަމަކޮށްލާ. އިބްރާހިމްގެ ގަޑި ޖެހެން ނެތުން. އާ، ގަޑި ޖެހެން. ދެން އަނެއް ދިޔުމުގެ ކުރިން އަދި އެހެން ފަހަރަކު ބައްދަލުވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. މާދަމާ ވެސް މަ ހުންނާނީ ގޭގެ. ދެން މިއަދު ނިންމާލުމުގެ ކުރިން އަދި ހަމަ އެންމެ ވާހަކައެއް އަހާލަން. ކޮބާ؟ މިހާރު ތި އެތައް ބައިވަރު ވާހަކަތަކެއް ތި ކިޔާދިނީ. އިބްރާހިމްގެ ފަރާތުން ތި އަޅުގަނޑުމެންނަށް ދިން މައުލޫމާތަށް އާއްމުން ތެރޭގަ މިކަހަލަ ކަންތައް ހިނގާ ކަމަށް. އާއްމުން ތެރޭ އިއުލާން ކުރުން އަޅުގަނޑު ބޭނުން. ދެން އަނެއްކާ މިކަހަލަ ކަން ހިނގާ ކަމުގެ ހެއްކެއް ގޮތަށް އިބްރާހިމްދީގެ މި ބަސް ބޭނުން ކުރުމުގައި އެއްވެސް އިތުރާޒެއް އޮންނާނެ؟ އާ، ނޯންނަ. ތޭ އިއުލާން ކުރަން އަޅުގަނޑު ބޭނުން ވާހަކަތަކެއް. އަޅުގަނޑު މި ދެއްކިހާ ވާހަކަތައް އަޅުގަނޑު ބޭނުން މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް އެނގޭ ފަދައިން މުޅި ދުނިޔެ، މުޅި ރާއްޖެ އެނގޭނެ ފަދައިން މީޑިއާގެ މި ވާހަކަ އިއުލާން ކޮށްދެއްވުން. އަދި އަޅުގަނޑު މި މައްސަލާގެ ޝަރީއަތަށް ވެސް ދާން ބޭނުން ވާހަކަޔާ، އަޅުގަނޑު މި މައްސަލަ ބެލެން ހުރި ކޮންމެ ގޮތަކަށް ބަލަން ބޭނުން ވާހަކަ މި ދެންނެވީ. ދެން އަނެއް ތަންކޮޅެއް ކުރިން ބުނެދީފި އަނެއް ހިއުމަން ރައިޓްސް ކޮމިޝަންގަ. އެތާ އޮންނާނެ އަޅުގަނޑު މި ބަޔާން ދީފަ. އެކޮޅުން ކޮންކަހަލަ ޖަވާބެއްތޯ ދިނީ؟ ރައީސް މި އެތާނގެ ރައީސް ވިދާޅުވީ، ތިމަންމެންނަށް އޮންނަނީ އިބްރާހިމް ދީދީއޭ މި ވޭތުވެ ކުރިއަށް ގޮސް 2 އަހަރު ތެރޭގެ ހިނގާފައިވާ ކަންތައްތައް ބެލުމުގެ ހުއްދައެއް، އޭގެ ކުރީގެ ހިނގާފައިވާ އެއްވެސް ކަމެއް ބެލުމުގެ ހުއްދައެއް ނޯވޭ. އެއީ ކޮން ރައީސެއްތޯ؟ އެއީ މި ސަލީމް. އެހެންވީމަ ތިމަންމެންނަކަށް ނެތޭ ތި މައްސަލައާ ތީ މާ ކުރީ މައްސަލަޔަކަށް ވީމަ ތި މައްސަލައާ ހިސާބުން ދެވޭކަށް. ތިމަންމެން ވަރަށް ދެރަވަމޭ ތިކަން ނުބެލޭތީ. އެހެންނަމަވެސް ތިމަންމެންނަށް އޮންނާނީ ނަމެކޭ. އެއީ ތިމަންމެންނަށް އޮންނަނީ ކުރިއަށް އޮތް 2 އަހަރު ތެރޭ ހިނގާފައިވާ ކަންތައްތައް ބެލުމޭ. އިބްރާހިމް ދީދީގެ މައްސަލައިގެ ކުރީގެ މައްސަލައެއް ވީމަ ތިމަންމެންނަކަށް ތިކަމާ ކުރިއަށް ދެވެން ނެތް ވާހަކަ. އެ ކޮމިޝަނުގަ އަޅުގަނޑު މި ވާހަކަ ރިކޯޑުކޮށް ނިމުނީމަ ސަލީމް އޭރު ހުރީ ފެންކަޅިވެފަ. ސަލީމް ވިދާޅުވީ ތިމަންމެންނަކީ މިތަނުން އޮންނާނީ މި ވޭތުވެދިޔަ ކުރިއަށް އޮތް 2 އަހަރު ތެރޭ ހިނގާފައިވާ މައްސަލަތައް ބެލުމޭ. އެހެން މައްސަލައެއް ތިމަންމެންނަށް ބެލުމެއް ނޯވޭ. އެހެން ތެ މައްސަލަޔަކީ މާ ކުރީގެ މައްސަލައެއް ވީމަ، ތެ މައްސަލަ ނުބެލޭތީވެ މިކައި ތެ މައްސަލަ ތިއޮތީ އިންސާނީ ހައްގުތަކުން ނެއްޓި ގަތުލުއާމަކަށް ވެސް ގޮސްފައޭ. އެކަމަކު ތިމަންމެންނަކަށް ތެ މައްސަލައިން ކުރިއަށް ދެވޭކަށް ނެތޭ. ދެން މަ ބުނީ މި އެކަމަށް އަޅުގަނޑު އަޑުއަހަމެ މި މުސްތަގިއްލު ތަނެކޭ، މިތަނުން ހުރިހާ ކަމެއް ބެލޭނެ ބުނީ. ސަލީމް ވިދާޅުވީ ތި އަޑު ތިމެންނަށް ވެސް އަހަމެ. މުސްތަގިއްލު ތަނެކޭ މިތަނުން ބެލޭނެ އެކަމަށް އެ ހަމަ އަޑެކޭ.